Mingala Vashin, Kositin Tsimuro Chaniya ni Juzo Lai Bari, Di Chaniya ni Purita Miyatwa, Selangkang Miyasao Tensa Bini Bari, Dini Maro, Saiyisaya Miyuko Lingkaye, Soma Jainza Sure, Selangliu Tensa Bito Maba, Selangli Misa Tingye Maro, Jamariya Chaniyu, Like and Subscribe Lopibu Tansu Jamari, Jizu Jamari Shin, Chanuga, Kayi Dwala Jain Kaisari Mabo Bao Deidwa, Shuma Do Dwin, Le Le Biyo Ame Bini, Tawa Ni Melo Wali, Chanu Naukani, အမေပြစ်လိုက်ပြီးတော့ညနေစောင်းလူငယ်တဘာဝတောက်စားပြီးကောင်းမလေးတွေကိုပိုးပန်းနေတယ်။တခုတော့နေမှာတော့ပကူးရိုးမပကအဲ့တဲ့တစုကျွန်ုပ်ရောက်ရှောင်းလာတယ်။ကျွန်ုပ်ကအဲ့တဲ့တွေကိုရှင်နွေးချမ်းနဲ့မြောက်ချီခါနဲ့အဲ့ခံတဲ့ခင်းနဲ့မြောက်ကကျွန်ုပ်ပြစ်တာတော့မဟုတ်ဘူး။တာဝါနဲ့မဲလုံးခွေးတွေနဲ့မဲလိုက်ထွက်ရတယ်ရှာလာတဲ့ခြေကားဖြစ်တယ်။မြောက်ခြေကားစားလို့ရတယ်မြောက်ကမြော
အရွက်တွေကိုစားတဲ့မြောင်မျိုးဖြစ်တော့မြောင်ညူရလာရင်အစာအိမ်ကိုခွဲထုတ်ပြုတ်ပြီးတော့အတွင်းရအစာဟောင်းကိုယူရတယ်။အစာဟောင်းတွေကလက်ဖက်လူမျိုးရှိနေတယ်။အဲ့ဒီအစာဟောင်းတွေကိုစီးကြက်သွန်းညီပဲနှမ်းတွေနဲ့တုပ်စားရတယ်။ခါစိမ့်စိမ့်အရသာရှိတဲ့မြောက်ချေးခါကြိုက်နှစ်သက်သူတွေအတွက်အလွန်စားကောင်းတယ်။ကျွန်ုပ်တို့ကလက်ဖက်ချောက်ကြကြခတ်ထားတဲ့ရင်းနှွေးချမ်းပူပူမှုတ်တောက်လိုက်မြောက်ချေးခါကိုအမီးအဖြစ်အနေငယ်စားလိုက်နဲ့အိမ်ရှိကုပ်ပြစ်မှာစကားဝိုင်းဖွဲ့နေကြတယ်။ဦးလေးနမရဥတည်မောင်မမောင်ဖို့တည်း။လာရင်ကိစ္စတော့ဒီကစက်တတိမောင်စုံမှုကိစ္စပါ။ဟုတ်ကဲ့တွေ့ရတာဝမ်းသာပါလေ။ကျွန်ုပ်ကမိတ်ဆက်လာသူကအသက်50အရွယ်လူကြီးတယောက်။စက်တတိစုံမှုဆိုသူကအသက်35နှစ်အရွယ်လူတယောက်။သူ့မျက်နှာအေးအစားပြန့်လန့်ရှိပြီးတော့မျက်ကွင်းတွေညိုပြီးညထင်းတွေချောင်ကျနေတယ်။ပူပင်တောကတစ်ခုရောက်နေဟန်သူ့မျက်နှာမှာအရိပ်ထင်နေတယ်။ကျွန်ုပ်တက်နိုင်တဲ့ကိစ္စဆိုရင်ကူညီပေးပါမယ်။ဒါပေမဲ့ပြဿနာကတော့ရုံရုံကြည်ကြည်နဲ့အမှန်တိုင်းပြောပြဖို့လိုမယ်လို့တတိပေးထားပါစေ။ကျွန်ုပ်စကားကြောင့်ဥတင်မောင်နဲ့ကိုဆောင်မှုကောင်းချင်းဆိုင်တီတူစကားဆိုပြီးခဏငြိမ်သွားတယ်။ပြီးရင်တော့ကိုဆောင်မှုကတခုခုဆုံးဖြတ်ချက်ချလိုက်ရတဲ့ကျွန်ုပ်ကိုစကားဆိုလာတယ်။ဒီပြဿနာရဲ့အစလွန်ခဲ့တဲ့တစ်နှစ်လောက်ကစတယ်လို့ပြောရလိမ့်မယ်ကိုဖိုးတီ။တကယ်တော့ဗျာအခုပြဿနာတွေဖြစ်ရတာကျွန်တော်လောဘတက်မှုကြောင့်လည်းပါပါတယ်။ဖြစ်ပုံကဒီလိုဗျ။စောမှုတို့ကအကူတန်းရမေဇလီဆိုတဲ့ကျွာကြီးတွေမှာနေကြတယ်။စောမှုမိဘတွေကဆန်ဆက်စီဆက်ပိုင်ရှင်တထေးတကြွေစောမှုမှာမွေးချင်းအကူတယောက်အမတယောက်ရှိပြီးစောမှုကအငယ်ဆုံးစောမှုမိဘတွေကသားသမီး၃ယောက်အိမ်အောင်ကြတော့အမွေတွေကိုညီတူညီမျှခွဲဝေပေးတယ်သားသမီး၃ယောက်မှာစောမှုကစီးပွားရေးအမြင်ရှိသူအဖြစ်အားလုံးသတ်မှတ်ချီးကျူးခံရတယ်ရရှိလာတဲ့အမွေတွေကိုအရင်တီးပြီးတော့ညီဘေးဝယ်လောင်စပားဝယ်လောင်ပြီးကိုယ်တိုင်ကြိတ်ခွဲပြီးတော့ကုန်တယ်ပွဲစားတွေကိုရောင်းရမှာသူ့ဝယ်လောင်စင်စေးထက်နှစ်ဆကြောခန့်အမျက်ရပြီးစီးပွားရေးတနေ့တခြားတိုးတက်လာတယ်။သုံးလေးနှစ်ခန့်အတွင်းကန်စာတာလဲကောင်းစီးစနစ်ကြကြလဲလုတ်ကင်တက်သူမလို့စီးပွားရေးတက်လာတယ်။စုံမိုးရဲ့ဇနီးမယားအမီကမေသူလို့အမီရပြီးသူတို့မှာသားတယောက်သမီးတယောက်ရှိတယ်။စုံမိုးဇနီးမေသူကမေဇနီးရွာသူမဟုတ်ဘဲနဲ့ပကိုးရုံမတောင်ကျေးနီးထန်းနှပင်ရွာသူတယောက်။စုံမိုးကစီးပွားရေးလုပ်ငန်းချဲ့ထွင်မှုစဉ်းစားတော့ဇနီးမယားရွာမှာစီးပွားရေးလုပ်ငန်းတိုးချဲ့ဖို့ကြံစီစိတ်ကူးဖို့နေရရှာတော့စီဆက်ဆန်ဆက်တီထောင်သူမရှိရဲ့ဇနီးမယားရွာထန်းနှပင်မှာတီထောင်မှုစိတ်ကူးကြတယ်။မိသူရဲ့အမျိုးတွေကလည်းတရွာလုံးနှီးပါမလို့သူ့စီးပွားရေးကိုနှောက်ယှက်မဲ့သူမရှိတဲ့အတွက်စိတ်ပူပူမလို့လို့ပူဝေးအစဉ်ပြေးတယ်။အဲဒါကြောင့်ထန်းနှပင်ရွာမှာနှီးနေရတီနေရလိုက်ရှာပြီးကျေဝန်းနဲ့မြေနေရတစ်ခုတွေ့သွားတယ်။ဆက်ယုံတီဖို့အလုသမားတန်လျာဆောက်ဖို့ကုန်ပစ္စည်းတွေထားဖို့အစာအုပ်ဆောက်ဖို့အစဉ်ပြေမဲ့နေရာမျိုးဒါပေမဲ့ပြဿနာတစ်ခုတော့ရှိတယ်။အဲ့ဒီနေရာမှာနေထိုင်သူရှိနေခြင်းကြောင့်ပဲပိုင်ရှင်ကိုဈေးကောင်းပေးဝင်လို့ရပြီမေပိုင်ရှင်ကမြေပိုင်ရှင်မဟုတ်ဘူးနေသူမရှိတဲ့နေရာမှာကာလရှိနေရာကနေမြေပိုင်ဖြစ်နေရာယူထားတာအဲ့ဒီနေရာကိုထန်းနှပင်ရွာသားတွေကဖုံးဆိုးမြေလို့ခေါ်ကြတယ်ရွာနဲ့ချင်းလင်းတနာရီသွားရမယ့်အရက်မှာတည်ရှိတဲ့နေရာဖုံးဆိုးမြေလို့ခေါ်ရတဲ့အကြောင်းရှိတယ်တစ်ပင်တွေကျဲပါပြီးတော့ကျိန်ပင်စူးပင်နွယ်ပင်တွေနဲ့တောထနေတဲ့နေရာမျိုးဖုံးဆိုးမြေရွာသားတွေကတကူးတကခုတ်ထွင်းစိုက်ပျိုးသူမရှိစိတ်မဝင်စားဘဲနဲ့စွန့်ပစ်ထားကြတယ်။လွန်ခဲ့တဲ့3နှစ်ကအဲ့ဒီနေရာကိုလင်မယား2ယောက်ရောက်လာတယ်။အသက်40ကျော်လင်မယားဖြစ်ပြီးတော့သားသမီးမရှိတဲ့လင်မယား2ယောက်တည်းလင်ဖြစ်သူအမီကတင်တောင်းလို့အမီရပြီးဇနီးဖြစ်သူအမီကရင်ရွှေလို့ခေါ်တာလွှဲပြီးတော့တခြားအကြောင်းဘယ်သူမှမသိဘူး။သူတို့ဘယ်အရက်ကလာပြီးနောက်ကျောင်းဘယ်လိုရှိတာမသိကြဘူး။လင်မယား2ယောက်ကမ
နေထိုင်သူမရှိတဲ့ဖုံးဆိုးမြေမှာအိမ်ငယ်တစ်လုံးဆောက်ပြီးနေကြတယ်။ထန်းနှစ်ပင်ရွာသားတွေနဲ့အဆက်အဆက်မလုပ်ဘူး။လိုအပ်တာတွေကိုရွာကိုလာဝယ်တာမှအပရွာရဲ့သားရေးနာရေးတွေမှာဝင်ရောက်ပါဝင်ခြင်းမရှိဘူး။တီးခြားနေသူတွေဖြစ်တယ်။အင်မယားနှစ်ယောက်ရဲ့ရုပ်ရည်ကအလွန်လိုက်ဖက်တဲ့ပုံစံမျိုးရှိတယ်။တင်သောကအရက်ပူပူအသားမေမေဗလာတောက်တောက်မျက်နှာက၄000ဆက်ဆက်ပုံစံမျိုးရှိပြီးတော့အာဖရိကသားတွေလိုလိန်ကောက်နေတဲ့စပင်နှစ်ဖူးမောက်မောက်မျက်လုံးပြူပြူနှကောင်းကပွက်ပွက်ပစက်ပြဲပြဲပုံစံရှိပြီးတော့မျက်နှာမှာကန့်လန့်ပြတ်ဓာတ်တရားတစ်ခုရှိတယ်။အင်ကြီးဝိတောင်မြင်ဘူးသူမရှိဘူး။အယောင်ညစ်ညစ်ပစိုးကွက်သေးတဲ့တဲ့ကိုဒူဝတိတူတူဝိပြီးဓမ္မတလက်ခါမှထိုးပြီးသွားလာနေတဲ့တင်တောင်းထန်းနှစ်ပင်ရွာကိုရောက်လာရင်တင်တောင်းကိုတွေ့တဲ့ခဏီးတွေကလမ်းပေါ်မှာမဆော့ရဲပဲနီးစက်ရအိမ်တွေကိုပြေးဝင်ကြတယ်။ခွေးတွေကလည်းအမီးကုတ်ပြီးတော့ခြံအတွင်းကနေဟောင်းဝင်းကြတယ်။တင်တောင်းကတော့ဘသူ့ကိုမှဂရုမစိုက်တဲ့မျက်နှာထားတီတီနဲ့သူ့လိုအပ်တာကိုဝယ်ယူပြီးပြန်တက်တယ်။အဓိကဝယ်တာအရက်ရင်ရွှေရတော့ခေါင်းမရှိုးစီမထိတ်တာဘလောက်ကြာပြီးမသိရဲ့။သပင်ဖို့ရဖာရအောင်အမြဲတစီကြောပေါ်ဖြန့်ချထားတတ်တယ်။မျက်နှာကဆွေဆောင်ပြီးတော့သွားခေါ်တယ်။ညစ်သေးတဲ့ထမင်ကိုရင်ရှားဝစ်ထားတယ်။စကားပြောရင်အစဲအစူလေးပါမှပြောတတ်တာ။သူတို့နှစ်ယောက်စားတောက်ရေးအတွက်အလုပ်ကံရသားတက်လုပ်ငန်းထန်းနှစ်ပင်ရွာမှာအစပထမတားသက်လုပ်ငန်းလုပ်ကင်သူမရှိဘူးရွာမှာပွဲလဲတပင်ရှိရင်ဝက်တွေကိုအနည်းငယ်လျှဲစရဲရှိသူတွေကဝိုင်းတက်ပြီးတော့အသားပေါ်ကြတယ်နေ့စဉ်အသားပေါ်ရဲဆိုတာမရှိဘူးတင်တောင်းတို့လင်မယားရောက်လာချိန်မှာတော့တင်တောင်းကရွာရဲ့လွတ်နေတဲ့အလုပ်ဖြစ်တဲ့တားသက်လုပ်ငန်းကိုယူလိုက်တော့တယ်အစပထမဝက်ဝေပြီးတက်တဲ့အလုပ်လုပ်ပြီးမှနောက်ပိုင်းနွားသက်ခြင်းလုပ်ငန်းကိုလည်းလုပ်ကင်တော့တယ်ဝက်ပေါ်တဲ့အလုပ်ကိုမနေ့ပိုင်း၄နာရီမှထလုပ်ပြီးတာနဲ့မိုးလင်းတာနဲ့အာလုံအပီစီဝမ်းတွင်းကနီစာအသားအယိုးသူ့အတွင်းနဲ့သူအင့်ဖြစ်နေပြီရင်ရွှေရအသားတွေကိုထန်းနှစ်ပင်ရွာမှာမနဲ့စောစောတွားရောက်နေရောင်းမကုံလိုပူရှံတဲ့အသားတွေကိုတင်တောင်းကတခြားရွာတွေကိုတွားရောက်တတ်တယ်တားတက်ခြင်းလုပ်ငန်းကိုသူတို့အိမ်နဲ့မနီးမဝေးမှာပြုတ်လို့တော့အဲ့ဒီနေရာမှာရင်မဲဆိုင်တွေအုပ်စုလိုက်ရှိပြီးအပုံးနဲ့တွေမခံမရက်နိုင်ရှိတယ်တခြားသူတွေတားတက်လုပ်ငန်းလုပ်တဲ့နေရာနေဖျက်သွားရင်တော့အနက်မခံနိုင်ပေမဲ့တင်တောင်းတို့လင်မယားတော့ဘလို့မှခန်းစားရဟန်မပြောင်းအစားအသောက်ပိုင်းနဲ့ပတ်သက်ရင်လေလင်မယားနှစ်ယောက်လုံးကအစားကျူးကြတယ်တင်တောင်းဆိုရင်မကြက်တကြက်အသားတွေကိုအရင်နဲ့မြည်နေတက်တယ်လို့ရင်ရွှေရလေမြည်ရင်နှိုက်စားတက်တယ်ဖုံးဆိုးမြေမှာအစပထမတွေကတရေ၆တေလို့နမည်ကြီးတဲ့နေရာညာကြီးညတာဆိုရင်တယောက်တည်းဖြက်သွားဖြက်လာဝင့်တဲ့သူမရှိတဲ့နေရာဒီလိုနေရာမျိုးမှာတားတက်လုပ်ငန်းလုပ်တယ်ဆိုတော့ပရလောကသားတွေနဲ့ကျင်းသေးပေါင်းတွေ့ရမှာတေးကြပဲတင်တောင်းတို့လင်မယားတပတ်ခန့်အထိတားတက်ခြင်းအလုံးလုပ်ပြီးမြအနောက်ရှက်မကြုံရဘူးပထမဆုံးနွားတက်တဲ့နေ့မှာအနောက်ရှက်စကြုံတော့တယ်အဲ့ဒီနေ့ကပထမဆုံးနွားတကောင်အမဲပေါ်မဲ့နေ့မို့လို့ညနှစ်နာရီခန့်မှာတင်တောင်းကနွားကိုနှစ်ဖက်ကင်ပြီးတက်မဲ့နေရာကိုဆွဲသွားတယ်ဇနီးဖြစ်သူကမီးထုတ်ကင်ပြီးရှေ့ရသွားတယ်နွားကအချိန်ပြီးအမဲပြက်ရတာမို့လို့စောပြီးတက်ပြက်ဖို့လုပ်နေရတယ်နွားကသူ့ကိုတက်တော်မှာကိုတီးလို့ခြေဆုံကင်ပြီးရှက်ပြီးမြနှစ်ဖက်ကျိုးကိုဆွဲနေတာမို့နာကျင်တာကြောင့်နှာတရှူးရှူးမှုတ်ပြီးလိုက်ပါနေရတယ်။တင်တောင်းကနွားတက်ခြင်းအတွက်လက်ရင်နဲ့သူမလို့ဂျိုးနှချောင်းအလေးကိုပစိန်နဲ့သုံးနှီးချက်ထုပြီးတက်ပြက်လိုက်တယ်။ညိနေအောင်သွေးထားတဲ့ဓမ္မနဲ့နွားကိုအမဲဖြက်နေတဲ့အချိန်ဇနီးဖြစ်သူရင်ရွှေကမီးတုပ်ကင်ပြီးအလင်းပြပေးတယ်။ကိုတင်တောင်းဟိုမှာဘာကောင်လဲမသိဘူး။နွားချီကိုလာဆွဲနေတယ်။ဖုံးဆိုးမြေကထွက်လာတဲ့ကြောင်မက်ပွဲရုပ်သွင်းတဲ့မင်းနဲ့နဲ့အကောင်တကောင်ကတင်တောင်းအကျန်းတည်ခုတ်ထားတဲ့နွားရဲ့နောက်ချီတချောင်းလာဆွဲနေအောင်ရှင်ရွှေမြင်ပြီးတင်တောင်းကိုပြောတော့ခေါင်းငုံပြီးအလုပ်လုပ်နေတဲ့တင်တောင်းလှည့်ကြည့်လိုက်တော့နွားခြေထောက်ကိုဆွဲနေတဲ့မကောင်းဆိုးဝါးကောင်ကိုတွေ့လိုက်ရတယ်။ငါအသားကိုလာလှုပ်စားနေတဲ့မကောင်းဆိုးဝါးတိကျရောပေါ့ကွာ။ကဲကွာတင်တောင်းကဒေါသတကြီးချင်းဝါပြောပြီးတော့ဓမ္မနဲ့မကောင်းဆိုးဝါးရဲ့လက်ကိုပြေးခုံလိုက်တော့မကောင်းဆိုးဝါးလက်ကိုဓာတ်ထိသွားပြီးဆွဲထားတဲ့နွားခြေထောက်ကိုလှုပ်ချပြီးတော့တန်တဲ့ကြီးနဲ့အော်တန်ပြုတ်နေတယ်တင်တောင်းကဓာတ်နဲ့ထက်မှန်ခုတ်လိုက်တော့ဖုံးဆိုးတော်တွင်ပြေးဝင်သွားတော့တယ်။နောက်တစ်ခါဆိုရင်လက်ကမခုတ်ဘူး။လေပင်းကိုခုတ်လို့တရေဘဝပါကျွတ်သွားမယ်။တတိရှိရင်နောက်တစ်ခါလာခဲ့။ဟုတ်ပါအငဲ့အပြက်ကောင်တယ်။နောက်တစ်ခါလာရင်လေပင်းပြက်အောင်သာခုတ်လိုက်ကိုတင်တောင်း။တင်တောင်းတို့လင်မယားအဲ့ဒီလောက်ထိဇရိုက်ကျန်းတဲ့လင်မယားတရေတစီကိုလင်းသာမကြောက်တာမဟုတ်ဇနီးဖြစ်တဲ့ရင်ရွှေရလေအကြောက်လည်းမရှိဘူး။နောက်ရက်တွေမှာတင်တောင်းဓာတ်ကျန်းနဲ့လေပင်းပြက်မှာစိုးလို့လားမသိ။ဘယ်မကောင်းဆိုးဝါးမှရောက်မလာဘူးရင်ရွှေနဲ့ပတ်သက်ပြီးတော့ပြောစရာနောက်တစ်ချက်ရှိရင်ရင်ရွှေထံအသားတွေကိုအကျွေးယူကြပြီမဲ့ဘသူမှအကျွေးမပေးဘဲမထားဝင်ဘူး
มาท้าเวเนจ้องเตียเลยสิตะค้าชวาเรียไม่มาเดียวกันชินชุยท่าตาจุยอยู่บีเย็นนี่ตาบูลาเก้าผู้เปียวเลยชินชุยอ่ะเย็นนี่สาวน้อยจุยตัวเต่าน้อยไม่ใช่ดีลูกมาปีนไหนจังสกามเปียวเลยเอ้ยไม่มาชวาเรียมาแค่สาวสาวนกตีกองชาบ้าไม่มาเดียวชินชุยเนี่ยเอ้ยไม่มาคงจีคงเงี้ยสกามยัยนี่นู้นมีตาสุริสาธาเดียตาเป็นพี่บ้าสิชินชุยอ่ะมีจิ้วพนังเนี่ยเปล่า แต่เรื่องนี้ถุยเจงเสียไปอยู่ทั่วตัวเลยได้ใส่นาละแต่แกล่ะไม่สนใจย่าอยากโตเอริจะมีตาสูงไปเอาไปอยู่ลู่เล่นนี่ใจซีใจลู่เล่นมาเปล่าเพเน่มาแค่ไม่ยันไหนโอ้ยใจเอ็ดเวลู่จิ๋วยาเส้นสายเจ้ากูเน่เราส่งชินชุยเน่พิจารณาเจ้าตัวตีเอ็งนี่ชินชุยยาชินชุยเน่เอริไม่มาพิจารณาเจ็บีชินชุยเจงตัวเอ็งจังเปล่าเลยลู่จิ๋วยาเลยเดี๋ยวเทมาหอบไปเต็งลงไปเอาเน่เอ็ดเวชินชุยพิวซาทาระห้องลู่ห้องยา ว่าตาบูตาปีเปียวเดียบีจังตาเปียวใจชาลูจีวีพงสุกวานีชาวรังไม่ยาวตีเก่งไปเอาหนีใจมีตาสุรีแต่ว่าทุกอันคงจารุเลยชาวตาวิยาเอ้ยมีตาสุเอ็นไลเดอเอ็นเปตุจีบีมีลมพิวตาเนเอ็นหัวกงเนเอ็นเปตุยาตาสาปูตุรีเสบียงจีวีพี่เนียจังเมเอริเชียซาบีชินชุยาสมาเดียวพี่เดียวลงจังเลบีประตูมาจุยมาปีเวมันนิเวโน ชินชุยเนี่ยพิจารณาพิมพ์เอเชียนี่วิวิชังใจอคุโซมัวเอริลูจังเสียลิมยานเนี่ยไทยใจส่งนิยาบีโซมูนี่เนี่ยตุสีวายเอตัวตัวเชี่ยไก่เมจีป้าตาซิโอมิสุชินไซมูตุยไทยเอริตัวเจียวลูจิริโอตัวยาวซิโยเนี่ยสปาซะซีเซตีชัวสปาแนมยีเบริโอแต่จานี่ยาตัวยาวเสียมันรู้เวตัวเวมาพิจารณาเซียวมาลูตมาริโอชัวตาริโอลูกคอไข่มาพิจารณา ชาวตาวิเลยเล่ายามาพิจารณาเปลี่ยนเลยสมมติเปลี่ยนสักตาว่าจ่าเรียบีเดี๋ยวลงเส้นพิมพ์เอเชียมุลูชาลูจิอาเต็งตาวนุเอียงตัวเลยเต็งตาวนุลิมยาเอียงชาวโตถ้าตุยเจ้าบ่ตุระมาอีเต็งเบียวตุยเนี่ยเต็งตาวตุยเมื่อสักผู้เอล่าทุลูเจ้าเอียงชาลูจิวิชาวจ่าบ่ละเจ้าป้ามามาเล่าท้าวเนาะเจ้าเปียวบ่งาเจ้าเปียเปียเล่าท้าตะลูลูเจ้าเล่ป้าเปียมามาเล่าท้าบ่าวโตเลี้ยวจ้าชาลูจิเชี่ยมา ถ้าใครจะไปมาคุ้มกันเปลี่ยนเนื้อใจเราพิมพ์มาทำไมฉันยังบอกใช่เลยเช่นสุยาเลยชาวมาไกลเปลี่ยนเองสิทว่าลาบีเปลี่ยนเลยเปลี่ยนลูกทารุลาลามาหอบเบาก็มีนูเปลี่ยนเสียชินูชาวลาลาบ้าเกี่ยวกับมีนูที่นี่เนียดูอย่างไปมีที่รอมีนูที่นี่เพคันจีเน่ป้าเจ้าตัวที่มาดีละต้องเนี่ยต้องมุมกันเราป้าลูกเพย์ไปยังมาเลยมาเพย์ไหนอุ้มยาเช่นนูมาเตรียมมาเปลี่ยนเนี่ยที่นี่ประตูมาไปมาหอบผู้สระ เจ้าดูตีมาเตียลำมาลงเนี่ยเช่นสุยรัวแต่เช่นเลวเว้ยมาเลี้ยงเนาะมินูเลี้ยงเมียวถ้าเต็นเองวิจิตรแต่ช้านี่อาจจะคู่มาหนีบัวจ้าบ้าซีเซนปีบ้าไหมแต่ช้านี่อาจจะไม่ได้ไหนอุ้มยาถ้าเจ้าดูไปมีขมยาลูน่าจะพาสก้ามาลำมาเปลี่ยนเนี่ยเจ้าเสกดูไหลมาเลี้ยงเนาะเจ้าเชนี่อาจจะคู่ถ้าตัวจ้าเต็นเต้าเดียวถ้าเตียนเนี่ยเปลี่ยวสู่เจ้ามาลูชาลูจีเนี่ยสมัวเต็นเต้าเชนี่อาจจะตุ้งงาเลี้ยงเมียทว
ดีนัวพลูลุมยาเลยจีวาลูจีวิวเราไม่ลืมมาซาเนียเปล่านับวิวชาวกันตาเล่มาเอาไปยีนี่ยาลูบิวลูไม่ลาลูนี่ดีนัวกำยูเน่ประตูอับแผบใหญ่จะมาเลยโซมูยาเป็นนี่ยาลุยลามันมาตีเชี่ยมโยกันจีลิมยาเลยชาวลูจีอาตะชานี่ยาช่วยแข่งไปไหมโซมูอาเล่มมาโชว์ปงโซมิวไม่ยาอาจารย์ชูเมลุใส่ใบเพียดได้ท่านเป็นชาวลูจีวิเน่จะตนาพี่บีจะลาลาวที่ติงตั้งโนลิมยา อตารีลาไม่ยังตัวเราเลยมาเว้นเจ้าอตารีจะช้าเราตัวยังตัวเราเจ้าเนี่ยเองต้องสั่งเร็วเลยจะไปชาวเวลาจะได้ท่านเป็นชาวตารีด้วยมันได้ไปเจ้ทุ่งเสน่ห์ตระเวนจะบอกที่ว่าลงไปเสพยาจีบันซาโร่เลยเต็นท้าเดียวจะไปชาวตัวเรียนยามาท้าแต่ยานี่ตีส่งนี่ละเจ้าไหมยานี่ตีส่งให้สิบเอ็ดแค่นั้นกูอันนั้นจะยาเป็นพ่อเนี่ยเชี่ยเสียเสียแต่แค่ท้ายละยิ่งสุดเดียวตัวยาวจะเอาผ้างูไป ตัวยาวเจ้าแต่ตัวเรตุเรียวจริงสาใจนี่ชาวตาลุยอาเอริลิมยาวจิมยาเรตัวเต็นตังตีเรตัวประตูมาวันนี้จะมาเชียวกูยามาอายาวันตาพยอนิใจแต่จีขอลุ่มแต่ตาเวยี่จินตูเบียตูเตียงนิยากาลเวบีเต็นตังเอ็งอาตัวเช่าแก่ได้ใส่สวมปีส่งตัวเลยเช่นเชียเช่าใจมีสาบงพังงูไลตัวยาวเจ้าแต่ตัวเรตุเรียวจริงเสียไรเนี่ยสิ่งนี้เต็นตังตีบีต้องเอจามาเช่นเชียพงสูตัวนี้เปลี่ยนชีวิต
Tin chan gong ne mani ma wi ma, de tu ni de. Tu ma yo cha ma shi e phong su mi ma, mani lu la chao pi an tu chao, shwa ta ri piyo cha re. Tin taong pa tu tat toa re su lao le, a tu te le song san chi ma piu e tha lai cha re. Phong su mi ya ni, tin taong nu li mi a twa toa chin ya, so mu o twa wan ta si a pi ni de. Phong su mi u, shwa lu ngao ri ne shen lai de. Tin taong nu e yon le, mi tin su lai cha re. Tin taong nu e yon, mi tin su le ni ya, shen shui ti yao, We are the same thing in Latin. Tabi me, Pasakama Masuwe, Lepian Dalu, Shatari and Odoi. Ashinasui, say so, Jane Mouni made Shin Shui Dio. Chicken more Songba Doro, Aku Machilu, say that Tata Bilu, Aloa Capable Dreelida. Ho ye, Tongue Pay Bound in it, Lutu Shao Bound in it, Ponsu Mia, Dela Dodri, Sansa, Sisa, a Lotama Daniari Portolai, Neighbor Ma set than in it, Sunya Nibi, Lotama Riali. กูซีตาวินีเน่ลูกชาตาวินีจ่าเลยสมุทรยาตุยเลงงานกุยงจีบีจีเนสวาเปียวมีเลยชาติยาเลยสบ้าปอเลยชาติมุท่านเป็นชาตามะกะชาณีชกเซมาสบ้าแม่ตมยาทั้งกังเวนีโอสบ้าลายเอาเน่เลือดยาเลยมาเปียดแดนสินีเลยซาซาเอชายาอาลงเอเซนปีบิลูสมุทรตาบีมาเทมมาทายเจ้าเสียเปียตนาโซดุกุปอบ่าวลาโรเลยสยองมันยาวัยเกินสามุลูกตมะเนียกุเลจ่าเมียทาย แต่ชาตุรีเอไปไหมกินธรรมะเนี่ยก็เอเสกุยไม่ใช่เวเน่เสยองด้วยเปล่าชาเสียพิสิริมีอารมณ์สังเจนี่อะไรกินดาวินจ้าตัวนางนี่เอาเส้นเสียมาลุไปจะนี่กงเอขึ้นสิเดเจ้าเลเสียพิสูจน์จงยาเลยยากินดาวินจ้าตัวมองทวีเนี่ยเว้นโซอารมณ์เอเจมาตุรุเนี่ยก็และนี่จะมีดาวินเวเน่เสยองเล็บไปเดมองทวีอะจะยาลงไปไปเนี่ยดีนุยเนี่ยมาพิสัยพิยังเลยสาวมาไป สยองเนี่ยเปลี่ยวเสียเรื่องอเมียไอ้ทุกคู่เปลี่ยวตัวไอ้งั้นเราชวนในมาบุกกว่าเงยแต่ตัวเปลี่ยวกว่าเปลี่ยนเงาตาเนี่ยทำไมเช่นสามีสยองท้าเปลี่ยวเอาไว้ตัวลุ่มชาวลีเว้นสอยะเต็มเว็บเอากว่าหัวหน้าเป็นมายันนี่สาวจูนกับไอ้เจ้าเว้นตัวละด้วยไรเดไม่อยากมีทุบีงับยี่เม่แต่เราจะเปลี่ยวเมียละกว่าตัวกว่าตัววิ้นสอยสวยกามูเจ้ามองด้วยเดียวเงยแต่เปลี่ยวไล่เขยเลยสยองเนี่ยอันนี้เงยตาแลเนี่ยองเนี่ยเป็นบ่ มีทูชาจีโร่จูงนักเอาเอียนี่ด้วยอะไรมาด้วยจูงเงยเตเตียวมีทูทารอวิ้นโซ่จูงเงยเอซาเอียวเชิงเวบีพิจารณาเลยเดวิ้นโซ่พิจารณาเนี่ยเดียร์เนี่ยมาด้วยเล่นในจะมีไม่ได้เดถ้ามาจะจ้าจะก้าวเอียนดูเลยเจ้ปาพี่แม่มาตีพี่นี่มาวิ้นโซ่พิจารณาจูงเงยกูทีวีพิจารณาเลยแต่จ้าใหญ่มาด้วยนอกจากจะมีเพื่อนเลยเดถ้าเขาเนี่ยเจนี่จูงเงยก็ต้องจิ้มยาวจีสินี่โร่วิ้นโซ่นอกจากเขาลิมยาสวาพิจารณาเลย เจนี่จูงเงากูที่มาบีพิจารณาเรามาลุเนี่ยตาพิจารณาเลยเอเป็นเอาพิจารณาจูงเงาดุยเกาอยู่บุเอเป็นเอากูมองดุยหูดีไล่จริงนี่หรอมีไล่อะไรมีกุญแจเนี่ยตาเป็นเสาห้องตาพิจารณาเลยตู้ดุยไล่ยาละตะคุลงเอชีพยามาปะเจเย่นี่นี่บีตุยจอริวมีนี่อะไรอู้เข้ามาเลยเอชีพยาสวยกว่าท่าตะลุเจเย่นี่นี่เลยยันเนี่ยเป็นอะไรอายุสูงยันนาลุสี่นี่บีเนี่ยคงมาปะเลยยันล้วนเนี่ย พี่เจ็บอยู่พี่หูพี่จ้าลงมาที่นี่อะไรนักข่าวเปล่าเนี่ยมาเปล่าหน้าเปล่าด้วยอะไรนักข่าวทารีไม่ใช่เว้ยเจ้าตาปนี่ตัวเลยอะงั้นแม่ตัวลูกชงแท้สว่าสิ่งนี้เลยเอ้ยเจ้ามาเผยกางยาสร้างเจ้าไทยมีจูงเงาตะเขาอาปาที่อาใกล้เพศสาวมีอย่างเจ้าเปลี่ยนจริงแล้วเชื่อกูตีชามีไรจานี่เนี่ยตาเจ้าแลสิ่งนี้เจ้าเงี้ยนี่เลยจีเจ้าเสียกางยาตุ้งเนี่ยนี่สมาสิ่งนี้มองทวีทางคงเวลาเราเลย วิ้นโซกูเอาจ้าไม่เผยกางอีเสียงเนี่ยคงเวลาหมู่แม่จะไม่เนี่ยมองทวีอะน้ากูเปลี่ยนเลยตัวเลยน้าสีเนี่ยมีจีทีบีมือเวนี่เนี่ยมองทวีเปลี่ยนมาท่าลากันเลี้ยบหัวไก่สวยไรโตเลี้ยบตาเรเจ้าเสียกางเป็นแสตรีป้าตัวเปียวตุยรุ่งเงาคะแนนแป้นทวายมองทวีกูยีจังแต่น้าเจนสาวเอาเหตุเดียววิ้นโซจ้าไปไหมน้ากูเรียกตีเจ้าเจ้าตัวมลุตั้งไงจริงกูยีบุมาทวี สักเขาชีกงตัวพี่เราเลยเจ้าเลสียกางยาตีเงินและเตลูและเตลุเนี่ยมองทวีไปกูกูสวยวิเคราะห์นี่เราเลยตัวแต่เตยเนี่ยไปเปลี่ยนตัวเลยเจ้ไปจวนเล่นในบีเตลูอากงสวยเพียวเปียวและเปลี่ยนนู่นเดชิมาแต่เสสเสตตัวนี่มองทวีเตปาลายมองทวีทราบจะมานาจินแต่เปียวบีชงแกอบีเมน้าไปแต่ตัวนายเตสวยเพียวแค่ยาจิมากูแค่นาแต่เสสเสตตัวมียิงจ้าตัวเราเลยเจ้าเสียกางยาแต่เสสเสตตัวนี่
มองทุยเอเตียวยิ่งใช่ยิ่งใกล้เพศสาบีกองเนี่ยขามาอุริอุสเวทุสาเลยวิ้นโซเดียวเจ้าแล้วมูเจ้าแต่นามาตรวจไหนไม่ตุนียาเสวยเดือนปีไหลเสวยเดือนมีเดือนนี้เงียบจิตเดียมาสักแค่เนี่ยมาวิโรมองทุยน่าจินซ้ออดแต่เจ้าเอ้ยเสตุเดชูโนลาเลจิวิ้นเอวไปสู้มาไหนปวามาไหนปีไหลวิ้นโซตุยไหลวิ้นโซบาปีไหลเลยมองทุยออกมาตุยว่าละวิ้นโซเจ้าแล้วมูเจ้า แต่จากสกามาพิโยนายเมชิยากันนี่มังทวีอูเจ้าเสียกองอีกเด็กกองไก่ตัวเลยจังพิโยไล่วินโซสกาโซอาลงลุลุยชัวชัวเดียวจะเผาซึ่งยันโซนี่ทุกท่านเล่นเนื้อตัวไก่บีลูซูพิโยมังทวีเชียวไล่ตัวเลยมังทวีเดียวตัวใหญ่เนี่ยมามาจิ้มมาเสะแต่เปลี่ยนเนื้อตัวใหญ่เลยบีอู้เต็มรีเผาซาแข็งยาโรอาลงเทียนตัวจ่าเลยมังทวีอูเต็มเชียตัวเลยเอ็งเอาโรมาตัวยาโรวินโซมังทวีอูพากองไก่ตัวเลย มีอเมียมาเปียวมาเก้าสัวลุมเนียนาละอเมียมาละมาบุถ้าแกเจ้าเสียเก้าอีกเด็กเก้าไก่ตัวละจงมีลงเนี่ยแต่มีเงี้ยละมาเก้าสัวแต่เจริญพี่ไหนมากว่าปงเสียจี้ละเมนูโต๊ะมอตลูพี่บีตาซาตุ้ยเสียเด็กเก้าเจ้าเสียเก้าลุมเนียนาหนิเมจงมาเลี้ยงเปียวมองทวีอุตตะตัวโต๊ะแต่ละวันมาบุมาเก้าสัวเปียแต่จ้าตุ้ยอะมองทวีอุตตะตัวละตาซาโต๊ะแต่ละวันเล็กเจริญที่นี่จ้าเลยทำไปไม่เว้นสัว เจ้าเสียมาเก้าสัวลูกใครมาสู้นี่เก๋ๆยิ้มหนีเจ้าเนี่ยจ้าลูกจิ๋วตัวก็ลูกเสียเสียเส้นลอยไหมสมมุติเลยแล้วเจ้าใจไหมลูกจะมาเก้าสัวตาดีอาซีเซียนพิจารณาเจนพิจิตรสมมุติท่านเป็นเนี่ยไม่สลีกเอากู้จีตันจีตัวนี่บีสันเซซีจะกิสาอว่าวลูกจะมาเก้าสัวตาดีอุลเลอร์ทารีตาดีอาไม่ตัวเอกูเจนเล็บพิจิตรชงจีอากูยาตุเดียวเล็บพิจิตร ชาลูจิ๋วตัวขอบีชาวนาใจมามองทุยเป็นลูตีดาวมีเมียเนาะวิ้นโซะตุ้มยิงแค่เราเปียวเปล่าเลยทำไมไม่ชาลูจิ๋วเหรอวิ้นโซะเปียวเรื่องสกาวยองจิมชีเบมองทุยอูตาซาโตตะวารีเตปเชตัวเอลูเทนีวิ้นโซะเลยโตมาบีอันนี้อายุมากเลยลูเตปไม่ไล่เดมองทุยเล่าว่าเชื่อเพียงเสียงเพียงเนี่ยมั้งลูเสตาบุมาเพียงไหนลูยารุนเจนตะจูบุตินเจ้าชิวสังเกตินเจ้ากงเอเวม่าชิ้นสุนีเดเตปียานิเพียชาวจารอ ชิ้นสุดยาเสียมีความไกลมีอาญาจีนนะฮะพี่เนี่ยด้วยละยายมองทุยเล่าว่าเส้นตีเล่ามุลุยิ้มมีอยู่เพียงเนี่ยมีแต่จูบจ้าลูจี้อับเจ้าลาลุไล่ปลาลาตุเรียตินใจด้วยชาดมยาเทนจ้ากูชาวพุยเอจีฮะลูกจ้าบ่เอามาลีบะลอยท่าลาลุมีแต่จูเมียมาจ้าทารีมองทุยเล่าว่าต้องต่อยท่ายันลาลุอาลงเจ้าเลยเด้อจ้าเชื่ออยู่เตะเตะพี่กูเนี่ยไปจีบเพื่อนทวีเนี่ยลงตีอยู่ในสี่เนี่ย เลี้ยงยาเบ็ดเป็กกูสาวนี่มองทุยปงเสอแต่เวมีท่ายาลามูเจ้าอาลงอะไรเด็ดจ้าพี่บีมองทุยเนี่ยวิ่งเอาพี่ใจเป็นเล่าเบ็ดแต่ที่กลางตัวมือสูอคุณลูกจีนิมิวโชคดีเย่จงใหญ่ตุยพี่ตัวไหนเนี่ยจีนิมิวให้ก่อนเลยจ้าพ่อเวน่าลูกเป็นไรลูกมาพี่ผู้อันนี้แพ้ได้จ้าลูกตัวลูกมาแพ้มีชัวร์ด้วยอันนี้ใช่ไหนเนี่ยด้วยจงเสียลูกจีเดียวกับเบี้ยวหลายสักกะเก้กว่าเทียนเจ้าไล่ชาดี ลูกตมาเก่าสาวตาดีอะเจ้าแลนเนตุโมลุดูจะเจ้าของไก่มีพ่อวินีเดมองทุยเชียวพี่ตัวเองน้าโจ้ใจชาเลยเดมองทุยอะใจแข็งยามูเจ้าเลี้ยจ้ามาตัวเบน้ากูเลี้ยบิโอชูตีเอลิมยันสวนเนตตาดีเอเลี้ยบิโอตุยเอลันดาพันเนี่ยไรเดตาดีอะมองทุยเล็กกูสวยเพียวกูจูซาบิเมเอาเมียนเจมเชียวลุงตันมาเรนลันดาพันอาเจ้าแต่ชูเจบิเนี่ยลงหนุยพิวนี่รอเลยให้ก่อนหนุย พารีเจจีเนียเลยตาดีตีร้องไหมไว้กูจ่าเลยชาลูจีเดียวเอาเหตุรีปีร้องมาที่ช้าตัวเนี่ยตรีเวลาบีพ่อเวียนปูเนี่ยมองทุยอยู่ไว้สวยใจมองทุยอ่ะพ่อเวียนบีเอลอนแต่มาเนียเจ้าลูต้องเลี้ยวไว้สวยเพียวเดียกมาตาดีเลี้ยบิวเนี่ยใจเลือดดุยเปียวตัวเลยช่วงแกเนี่ยมองทุยอยู่ลูอาต้องบีอ่ะยี่บอดต้องเลี้ยใจปีนเอาชีเลือดดุยจูโตบีที่เจ้าตรงนี้พี่บีสู้ปงเลยเดมองทุยอ่ะชีเลือดจูรีตรงนี้เจ้าอู้ก้าวเป็นยาเจมบี ไล่ไก่ผู้จูซานี่ทิ้งเจ้าตรงนี้สู้ปงบีเอจีมาทิ้งหนูมีเมียชูไล่ใจทิ้งเจ้าเหนื่อยเรียนนี่เด็กเสียทิ้งน้องหนูมีสวยจีมามองทุยเดียวตาหนูมีสวยบีทิ้งปงเอาการนี่ช่วงนี้ยานี่จะพี่พี่ยิงจ้าตลอดมาอาลงแต่เพียงกูสีช้ามีใจทิ้งเจ้าหนูอาลงมีเหล่าจวนปีอาจารย์ที่ใส่ใจอย่างสร้างปีมาอาลงตื่นใจเดียวเปลี่ยนทัวร์ลาใจฮ่าฮ่าฮ่าถ้าเนื้อหนูชัวร์ตาหนูยี่ตีมีนไม่สาบไปสิทีมาจ้าเก๋
Di tak sura ri tak la mesura mata ja. Di kawa, te jenye witenye. Nami mishi nama mishi sakari shau pyo niya. Pasan pe toan lo bima doro me. Maung triu po wiyang lo da. Di maima lecha ni me. Hikau ri, doja doja. Tu ne tu bima pyo ja ne. Ko langgu toa ja. Jin shui diyao tu en shi ya shesang bi. Tapo cha zwa ji moi pyo la ri saka jao. Lungeriya, to sui ta sui to ta pi niro. Shua lu ji liya wai han lo da. Mati mita ni nying niya ri. Ngao tam lu ri. Nga ti, ni nu ti wa lo. Ye bwane la tama. La tasa. Nga yau jau tatuare ti na cha shua taari. Jin shuye miti mene shi yu jing mao ta. Kai wii u shao ni re. Tane bin shua taari nao ka ni. Gabi yo lai ba la ro re. Nao tini mene ko shao to. So mu ni ta ya meza ni shuao. Lu lu bi ko ka ya re. So mu a lo ke sa ri pia bi. A jin lai la re. Pita mi a jang ya ri. A jang bien ti ta bi me. A ti se bian le me bi. Mao tui mi ta su. Thao pan jing ngui ri bia bio. San sa ma. Mao tui shen le ti shi ni re. Win so bio toa re. Mao tui u chao la jia ma kao su wa kai toa re su rao. So mu mi yo ne dwa. Tan de bin shua ni. Mo su ri ngai yan bi. Do ni sha kai bi me. Ta sa cha ba we. Ba ta gao ye chi yao ma ma tui u lu su cha re. Shen le bia re chen di. Nao te ba an ye ma ma tui ya lu. Me se ni joa u bian ge re. Mao tui ti bi. Shen le si miao ni ma. Nao te chao la jia ki sa taku po pao la re. So mu sa yu ma alun lu di, alun tamah tong yau ka. Nyan di bai, san sa si sa ting chi, shua u toa biyo, lue ta li wei bi bian lai. Turu bian la jaya mao ni bi, tong yau ta lani tami ku zi ni, saka ta piyo piyo ni, sa yu si yau bian la bi, lanta wai yau te chi. Hei gong ni, kana lao sa ong kwa, ngā po toa leo me. Hei gong, mi alau tati nye ya la, kai sa shen bi nao ka lai ke, ato chao te te gong, chao yin ong ta biyo, saka ti lai ke. Apo toa lu tu ha, Mao Tui Kisa Pipiria, Chang Lan Si Winiro, Tenghe Jin Niyaku Song Khaim Bime, Chang Ni Niyaka, Bobo Tantan Tabo Tabi, Sa Nao Biyo, Tamindaka Masang Chao. Apo Alon Toa Chena Mulu, Ehi Tua, Lan Bi Pipime, Tu Kisa Pipishin Bi, Khan Lan Lan Ushau Tore, Tenghe Jin Niyau Naku Laipu Han Bi Ne Chi. Lan Biya Chong Bo Tukua, Lo Yan Toa Lu, Lan Ni Tami Ne Jin Lai Do. Amma Li Biya, Chang Lan Siya Kao Yin Tukau Dui Lai Lu, Chang Lan Tata O He De. Chang Lan Siya Kao Yin Ya, Eri tu o tam songi. Lubo lua kane kong o lai de. Ha, hukang paap jita lima diw. Toa ji yao. Si khan lan lan u shao ni de tenge jen niyao ka. Turu lu si yao bian leip ji lai. Amma li bia, ke cha bao. Turu dwi lai de mien kwen ya. Tui ya e dwi atan nge ni de. Turu tenge jen o. Pai ku sui pao bi. Uri sui nou sa tao ni de. Chang lan pwen atuin bian si ye. Makao su wa takao. Lanei tami alin yang au ma. Dwi lai ya lu. Thay lan bi o. Khanna nge chao ni de chay. Uguay u tui tàn tì yè yè kai pia saayi, tù rù lè jì nà rà jàu. Sà yung bàgù, pànàu nè tì mà tà tà rè jàu, o hì bì jà rò rè. Sò mù à tù yè sà lèu, è rì nìà mà sòng tà lè dì. À pì kà rò è rà bè gù pù dì. Tà lò jàu sì à gàu nì jàu. Chà nò lù tà mà rì, nà sò yì à bì mà tà yè rò. Tù yì lè gòng jà rè. Gòng bì xì là bù rè kì yì Tia uti mao ne tai mien jiro. Shwa gan mousuri pan mu maswan sao nene kei sao. Pi shen nai lao de. Mousu puti sura shi ye su bio. Kamiya chao ni bio piare. Chano gu nyi bao gu puti. Gu puti dwe. Gu yi ji mani na siya bao. Chano le gu so mu bio da lao. Nyong da lao do tu mo ho bao. Dike lu chano lai lu. Ba ma api ma tu lai. Nyana bia siya ri pi nai ne. Lai ta lai ke ba gu puti. Dike lu ju ma tu yinao. Chano le ku bia da nao se uen sa ba le. Lai jibi me. Tabi me, jino ye dwebe luri wa koya li me. Turu pa ma me, piatana pi shinya la bu lue ba li me. Gu po di lai me sura ne, jine ba vi. Jai te tu ko wa, jino ta wen shu ba le. Jino du saka pyo ni le chay, ta wa ne me leon shao la ro. Jino ka gu so muru ne me sa bi lai de. Ta sa te ki ma, jino ne lai pa me tu no, te tui mi me sa bi lai de. Jino ka aku kai sa ya ka, ta ma kai sa ma ho nai chao tui mi no. Gu so mu ne u te ma o. Abien khana twa me pyo bi, me loo ekan khaen ta bi do, ta wa u ko bi. Shwa thay pongi chao twa la yin, lan ma ta wa u, gu so muru la re chao, chan bien pyo piya re. Ehi yo ma kao ma li rea cho la kui po di. Lu re o u te nou sa ni re, chao siya ma kao suwa kao si mu wen sa vi. Ma si ma sai apyo chao si wen sa niya la ta wa ya. Chao siya kao yin su ma, chao ya ma bo, ma pi mani dui ma ve chao do me. Apyo li rea ma, shien kong mu kao na bia, apyo rao cho cho li ma no.
โอ้กระว่าจะพูดจังส่งลูตาไปอยู่ไม่เอาไปยารมีตาไว้แล้วก็ยังมาลูเช่นเช่นมีตาทาระเป็นไม่ใช่บ่าวอ่ะมองป้าเนี่ยมาตาอากูตัวเปียดอ่ะคือฮะจันโอ้มีตาไปเนี่ยเปล่ามองมีแต่ใส่ตาเลยกูยังเนี่ยตัวเราเกาหลีบ้าเปียแต่ว่าตัวเปียตัวหลวงเปียวเลยสกาวจ้าบีแต่ทว่าเอาใช่ไหมมีตาไปยารมีมาเลยทำไมไม่มีตากวดจ้ามูลเว้ยชีสามไม่ใช่เปียวช่อช่อเรียวเว้ย มีแต่กวดจ้ามูชวนี่เกาหลีจันโอสกาวตาว่าสับพีพีเล่าหนี้มาจากเงินจันโอชวนที่พงดีเจ้าชาวเขยกับพี่ใหญ่อู่แต่ลงเจ้าเชียงเว่ยมาไม่ตุยอะไรเจ้าเจ้ามองมาแต่ลุยไม่ตะเคียนเลยทั้งองค์ตะลงบอกมาไทยนี่เลยชาวเจ้าเสียรออู่ตู่มิงกะลาชนะกูในเนปีนี่เลยอู่แต่ลงตุยอะไรอู่แต่ลงอ่ะจันโอกูตุยอ่ะเปียงใจจันโอดูเสียรออู่จ้าเลยเดะแต่การู้ว่าประตูรีร้องกวยอากูตัวเล่าเล่าหนี้โอ้โซผู้ดีเนี่ย ตู้เรียบตาว่าแบบเนี้ยเสียรู้ว่าไม่ใช่มองเนาะจะโน้ตูไปดูไปว่ามันไม่ตีหรอกอู้แต่ละวันเจ้าวิ่งพี่ไล่เดะเฮ้ยเวลาเสบูเจ้าเฉยเนี่ยไม่กังวิ่งพี่ตัวลุไล่น่าละบ่าวเปล่าเปล่ากับพี่ใหญ่อู้แต่ลงเนี่ยดูกูลากี้แล้ววะเอ๋แต่ก้าพูดดิไม่เอาพงจีด้วยเจเนียจ้าบีไม่เอาเจ้าจะไม่ช่างบีอ่ะช่างมันละหรอกคือเจ้าต้องช่างใครตู้แต่ตาไม่รู้ผู้ตาเจเนียเสียรู้ว่าจะโน้กูตู้แต่กูแต่บี เป็นเงี้ยตัวใหญ่เลยมุสูเจ้าปงเวทูอุบมาเนี่ยจะนายแค่ส่งมาสกัดเปลี่ยนเนี่ยยิ่งไปเมลีเต็มมาพิยาลุอะไรเต็มแค่พีนี่อะไรวิโรมาตีเดโมจิงเซมิสูบีแต่แค่ด้วยเวนตัวเรามาอุตันลงเนี่ยจะโน้ตเนี่ยเจ้าอากูเซงเกลีเจ้าเวทูไทยนี่จะกูพี่บอกมาวันพุธไทยไล่เดอุตันลงด้วยจินลุตาเจ้าบอกแต่ละยาละเสียรอนี่ด้วยมุสูเล่าสมุดเดียฮอลลุงลุเช้านี่ละจะโน้ตสกัดเจ้าอุตันลงอัตันทรัพย์ชิมอเร มิ้งก้ามูส่งมาแล้วลีมิ้งเอาไปเงยมาจ้าสิจันโอเสียรู้ว่าส่งมาเนี่ยพยายามหอบไปช่วยเนาะมูสูบอกว่าจุ่มมาไม่เข้าใจมูลุเสียรู้จันโอก็อ่านอะไรบ้างเก๋ไปรีบปุ๊กกับผู้เช่าลาลาเลยพูดดิจันโอเช่าลาลาเนี่ยกิสาจะคุกปามเมสุระตีนีลาบอคุ้มมาตีเนี่ยลูจ้าลุมิ้งจังน้อยจีบีลูชิมาจังหูเช่าลาดะมาหอยเนาะจังไปจีอุรังมาเล่นเลยก่อนจันโอยมาปกูเนี่ยเอเดรีเช่าเนี่ยจันโอก็สมูเช่าลาเลยจังยิงกิสาเรียว อุตันลงเปลี่ยนไปเลยเดอุตันลงว่าจะโน้สกาโซยิงแต่สอนน้าเท่านี้ที่กิสาอุตันลงนี่เนี่ยเป็นลูกที่เลยจะโน้การอที่กิสาตากองตะกองกองและจะมาหูในหูที่ลูกอุตันลงเนี่ยแต่ไม่มูเช้าหนาละกูเรียนกูจะลีลาจีมาที่กิสาพาเลสุระอดีตจ่าตี้ยามาอุตันลงจะโน้เนี่ยไล่เขยเจเน่ฮ่ากงยะไม่หาปัญญาจะมาไม่ดีเสียรอยากวิ่งวิสาลูกลูลูเรียกว่างาคีวิตัวลูกไม่เช้าที่จะโดนมาบุบานี่ ช่วยอุ้มเอาผิวอุตันลงเปลี่ยนมาลากันทีเจ้ามาหนีบุเปียวทากันลูกชาวบ้านเลยตัวตะกุยตะขายตะมาสุรกุมบุเสบุลีกรอบีจันโอกุญีเจ้าอีชาวบ้านเลยจันเล่จันไหนเนี่ยก็เอาขอบุอาลงซีเซนตุยตัวบีมาเจ้าลากันเราเกว่าเสียรู้ชาวบีอ่ะไม่น่าไล่เขามาไหมติดชาลีเปียวบีชาวเนาะต่อจากกับพี่ใหญ่อุตันลงเดียวมุสูพูดีเนี่ยป้อมบีอ่ะไม่เปียทว่าตาบุเล่าเนี่ยที่นิ้วไหมจันโอสกาจัง อุตันลงอ่ะตัวจ้าสวยชิมเลยสมมุติจันโอตัวเองมาตั้งยาเอพีเดียวนั่นนี่มันในโซโซมาจันโอตัวลูซูสวยนี่คือทว่าเขยใจอุตันลงเนี่ยไม่ใช่ปีทารุตีนี่จ้าวีอุตันมาเดียวอุตันลงอพยพเรื่องชาวลามาตัวเนี่ยช่วยรู้จริงสกับพี่บอกชาวลูเอเกียจ้าวแต่ยังสีจ้าวชีพมันเป็นพี่สุจ้าเลยจันโอตัวลูซูอ่ะชีพจะทำยังไงมาก้าจงสาวสีบีท่านเป็นชาวคีสักเขยใจจันนี่กงก้าสีบียันนี่ลีน่าอีมา และตัญญามาก้าเยี่ยมเขียนบอกการันตีนวลเล่นเล่นเจ้าใจเชื่อเล่นตัวนายจอมชาวบีเอจีท่านเป็นชาวชาวเคเรท่านเป็นชาวอินจีต้องอยากแข่งสีบีชาวบีมาสบายกันรีดมีอดคอชีสบายใจตีนบีเอจีเลี้ยงเนี่ยมาเป็นใส่จังสมัวเปลี่ยวไปชาวบีละจังเป็นเชกุตัญญาอีแข่งชาวไรจอมพงสูมีลูนเมตุนบีคู่สบายจะสั่นเสียดีท่าเรนียาวชาวเคเรลูกตมาเนสัยจอมลูกตมาตัญญารีเนติสาวไทยเนีย ช่วงนี้เดี๋ยวลาชินีเลยจะโน้ตูยาวใจมาลูกเต้ยเนี่ยบีสบายเช่นตัดที่ชาวลาเจนด้วยลูกตมารีสมูอันนี้ชาวลาใจจะโน้ตูลูซูเนี่ยตู้เย็นลูริโอสมูอันไม่เสียไปเลยถ้าจะโน้ตเสียว่าลูกตมาเก่าจังจะโน้ตชาวพาวิกูพูดดีเนี่ยไม่อยากกูตาดีเลยชาวพาเมนตัวขอเลยมุสูพูดดีสุดละงาไปยังยุ่งเช่นเมนตาโคลาลาเลลูพูดดีลูลูซูชาวพาสีอับไปเลยลูลีเต้ไม่ใช่สิ่งมันไปเลยบ้าเก๋โมลาใจเอาบ่จะโน้ตน้าเมนี่อะไรไปอ่ะบีไหม
Cenonya uli timawa, suara pihon tua ame. Cenon memane keliru sah nilu tua ara. Nenep yang songjang abo. Kusamua tu yau pa tadi dan cenon tu lusu abi uti mawne suara pihon tua ari. Tadi ya cenon tu nabo ingat dalam piabi. Si muncu bo sayangwe pibekani si ringe dekuma cunai jang piore. Kutadi ya je mau cakbi niba belatang tak. Miu kaka mesti mui petai mui tu nabi. Atang nyonyo siyo. ตู้ปงแซมยามาเนี่ยมาดูเวอินเดียลุงยูเน่ปูดูเน่แต่ลีเซนิบ้าแค่ชีวีลู่ปงแซมมาหุบมาแค่ใส่ชีตูชูตาปงแซตูนู่อาจารย์เป็นก๊อกแจ๊ตามีเลยจันโอตุลูซัวอัตโตบุรีชาบีขณะที่พี่อุนาบิโอชิมูชูใจชิมูชูบิโอมาอีตันซาบิวีกูพูดดีรู้ชิมูชูบีแต่ก็จะพลาดต่อต่อยาไม่พี่สวยบีบอสิเซนเนม่าดีสิเซนกังซงเมกูตาดีอุตันลงว่าญาซามซาลามุลู มองหน้าเนี่ยที่อาจารย์ปริศเดจันโอตัวเสียงเล็บมีกวนเลยมาไว้เพื่อไทยเลยเดสั่งเช่าเชื่อกูจะตาตัวเนี่ยจันโอตัวเลี้ยงฉันนั่งลงก่อนตอบีน่าเลยเดกูตาดีเนี่ยสกัดเปลี่ยวจีมากูตาดีอ่ะจันโอแค่แม่ท้าตลอดชูตาตูเพียจังตียาเลยแต่ถ้ามุลูลุยเลยตัดที่สมูนี่เนี่ยช่วงที่อะไรกูตาดีโอลุยอัดท้าเจมพี่เลยไหมกูพูดดิจันโอรู้เนี่ยเถอะสกัดเนี่ยเปลี่ยวอย่างเบียไม่รู้เนี่ยทำไมสาบีเอจารอเลย จันโอกูตาดีเนี่ยสกันเนี่ยเปลี่ยวแล้วไหมตัวใหม่ยี่ลี่ตาวันเนี่ยเมลูทำไมสาวบุเปลี่ยนไปเลยบ้างั้นอยู่อามันนั่นเนาะว่าตาซะกูตาดีอ่ะตู้ลู่ที่เอาขอบีตาวันเนี่ยเมลูทำไมสาวบุซีเซนใครเนาะทำไมสาวเมียนี่เอาเอลูลาของลู่ไล่ป่าตัวเลยไม่มีสาวเลยมาชาบีจะเพื่อจะมาจันโอเนี่ยกูตาดีไทยนี่จ้าเลยลู่เอ้อเต๋อพ่อสาวเลยเจ้าเสียกางอินสุระกูตาดีด้วยเลยล่ะมาด้วยเลยเอากูพูดดิพ่อเวียนตัวเลยมาด้วยสิ เลยเป็นเอาเงี้ยกันยาเมาทุยงาบีมาพี่ลูกเป็นแล้วเนาะจันโอเปล่าเนี่ยช่องลูกบุแต่เจ็บยาต้องเลี้ยงเต็งสวยเปลี่ยวใหญ่ทุกคนไม่เอาไหมกูพูดเดียวแต่ยังจะเสียชีวิตสวยชงละกูตาดีสกาวเปลี่ยนผิวกูก็เท่าทันในเส้นเปลี่ยวไหมน้องนายงานตาเรียช่วยวาดีตมารีแล้วดูจ่าช่วยน้าบอกเอ้ยลูกน้องนายงานตาเรียมาแต่ยังจะเสียชีวิตสุดละเล็กแค่ใหญ่ยาเอ็งแต่ยังเท่าเดียวกับว่าจะเรียกที่แต่ยังเท่าเดียวเจ้าเสียเอ็งหนุ่ยมา ไม่ยอมลูกกูเลยเลือดดุยสั่งจีเน่ช่วงตอนอะไรสิเลยน้องทุกคนไม่เจียวไหมรู้เดียวเจงซาใจตะเคียนเพี้ยจ้าละเจงซาชีบามาละจันโอรู้ชีทายตาเรียเจงซาเนี่ยเป็นแต่ช่วงจีจ้าเลยเสียไปยังหนุ่ยพยาดีเจ้าสามาพยาดีอะไรกูตัวด้วยสุดท้ายเนี่ยดูเจงซาว่าเทตุนท่าจ้าเลยตุดีท่าเลยพยาวเพี้ยสีเลือดดูมาทุกข์ยาทุกข์ชาวบ้านสีสูบิโอเจนเอาน้องในงานตาเรียเพี้ยยิบอยู่จ้าเลยทำไม ตัวเจงสาวชงตัวเลยพี่เบียดกูโปลาเลยกูตาดีแล้วพี่เบียดมีอะไรกูพูดดีจันโอว่าซาเลมมาเจ้าตัวตาเลมไม่ใช่หรอกูพูดดีเปล่าละน้าทว่าละแต่แกนี่ตาเราหรือเปล่าเว้ยที่รู้เลยไปห้องมึงเลยกูตาดีเองจันโอเลยลีลาไม่ตาบูราหรือเปล่าตาเนี่ยอีเจก้าไปเรื่อยไม่ดีอยู่มีบูละไปยืนวิ่งตู้แทงอ่ะพี่ไอ้สายเศร้าจ้าละไปเรื่อยไม่มาตัวเนี่ยเจ้าพี่จะเจ้าลูเลี้ยวสวยอะไรเนี่ยไอ้เราไม่เอาไปลูตีจ้าอะไรเราไม่เปล่าจ้าบู เอ้าท้าบ้าคุณลุยอ่ะเจงซาเจ้าอีเจ็บยืนอยู่อ่ะตุลุ่มตีกันเนี่ยมีเอาเทียะยูเวกูเต้นใจหนุ่ยตีเศร้าทายเลยมีเอาเทียะมายูเวกูเต้นใจหนุ่ยตีเศร้าทายเลยตุลุ่มตีเอรีเอามาเป็นยูยาละบ่ตุลุ่มตีกันอ่ะต้องเงยตุลุ่มสาวหนุ่ยบ่เอรีมีเอากูเต้นใจมาเทตุ่มยูนันไปยังเลยตุลุ่มสิกัวตุลุ่มอาจจะเนี่ยมาเจริญเส้นแต่ละเมลูตุยท่าจ้าละผมไม่เบียร์ปิญญาเสียเพื่อจะเพื่อ เจ้าลิซกูยาวละงาเสียละตีมันไม่มีหรอกตู้พยาอีเจมาตู้พ่อยเลยฟารุสกูไปยังกูเต้นเจ้าตัวด้วยกูยังจะกล้าเบาปมอ่ะอีเจชี้เอาปาตาสกันเนี่ยเจงซาไต่ถ้าพมีตู้ยังกูเต้นเจ้าเพี้ยสีเลือดตู้เจงถ้าเจงซาชี้ดูเจ้าพยาใหญ่เนาะชี้ตัวชี้ไปกงตัวกงไปปงเสจเจงซาบอกเจ้าเสียแล้วเสียเจงซาบอกเปล่าท่านนี่เป็นลูกพี่ตัวเลยตู้พูดไรล่ะ น้องนายงานตาหรี่ไปเลยเจงสาวเปย์ยอมเลยพูดไรจ้าบอกที่รู้ไปพี่ตัวเลยไอ้พูดมาป่าวเห็นตัวอาลูแต่นี่เจ้านั่นนี่ด้วยอาลูตีกูเนี่ยตีอาลูปงแซมยูส่งเนาะแต่ชัวก้าสิเนี่ยแต่ชัวนั่นลงพับแต่ชัวนี่มันก้าวพี่ตาแต่ชัวกูว่ากูเตะตีอาสูบีมาดูเรื่องปงแซมยูส่งเนี่ยตีกูนะฮะอ่ะตัวทุ่งแซมมาละจันโอเลเจงสาวตะคุ่มมีเนี่ยกูพูดดีไปรู้กูด่าดีเจงสาวมีเนี่ยเฮ้าละ ไปรู้เจงสามอยู่ประตูว่าใจเลยด่าเลยแล้วก็เล่าเปล่าว่ากูพูดดีเอ้ฮะ
တကယ်ရောက်တော့တယ်မို့လားအတော်နောက်တယ်လူပြကျွန်တော်ကတကယ်အောက်မိလို့ကဲညနေပြီကိုဖို့တည်းသမင်းစာရောက်ပေါ့တူမောင်ကြီးကိုကြီးဖို့တူနဲ့သမင်းကြီးဖို့လောက်ကွာအတူစားရအောင်လေကိုတာတည်ကျွန်တော်မစားသေးဘူးဗျစက်တောင်းလိုက်အောင်မေးကျွန်တော်သမင်းစားဖို့သမင်းချက်ကောင်းလေးတူမောင်ကကုခတ်ပေးတယ်ကြက်သားရင်နဲ့ငပီးရေတူစရာကျွန်တော်သမင်းစားနေရနေရာကိုကိုတာတည်လာပြီးတော့သမင်းရင်နေထည့်စားဖို့အားမနာဖို့ပြောပြီးဟင
ဆိုင်ညစီအကြောင်းတစ်ခုရှိတယ်လို့ကျွန်တော်ခံမှန်းမိတယ်။မျက်နှာပြုံးနေပြီမေ။အပြုံးကတမင်ဖန်တီးထားတဲ့အပြုံးတူမှကျွန်တော်ရိတ်စားမိတယ်။ကျွန်တော်တမင်စားပြီးတဲ့အချိန်တာတီးကိုနှုတ်ဆက်ပြီးအိမ်ရောက်ဝင်ခဲ့တယ်။ကိုတာတီးတယောက်မိရင်ထုံပြီးတော့တောက်စားပြီးချန်ခဲ့တယ်။ကျွန်တော်ကအိမ်ရောက်ကောင်းချလာတဲ့အိပ်ပြော်သွားတယ်။နောက်တနေ့မနက်အစောကြီးကျွန်တော်တို့လာနှုတ်သူကကိုတာတီးဖြစ
lwa sa tau bi lan nao shao ni bi. Tamin jo ng chao pong ne sa tau bi, la pe chao cha cha kha ta re, jinwi chan o tau yin, kuta di ne chanop saka piyo su pi cha re. Kuta di nya pe chen e ta le, mne cha ro le, chanop ta yin no ni re, nya ne te gu pu di. Ta bi me mne so so am ye ta ro, a chen yao to no ni ra, sa e lu ma ja ro. Chanop ni na to ta ni shao ji chan ne kuta di, e ra, to chwa ne lu tiya lo te bi lu ja ma la. Sha ra po gu pu di. ชาวป่ายากูพูดดีพาลุงลุงเล่าไปว่ามาทายมาทุยมาทุกูตาดีอาจะโน้สกาวเส้นพี่จางเปลี่ยนเนี่ยจะยังเนี่ยลูกเส้นมือพี่นี่ตุยไปเล็บีเนี่ยไม่ได้คุณล้างคอเลยแต่เส้นเนี่ยจะเกาหลีเดียวจะทุยอันน่าอุ่นเช้าเลยมีเดียกูยิ่งอยู่โตแล้วพี่บุกเข้าตัวเลยปะฮู้เลยจะโน้เล่ามีเหรอว่ากันจะนี่จะด้วยเส้นมือปุ๋ยเนี่ยลายเป้ไหมกูตาดีสกาวจ้าลุงเงี้ยมีน่าพยองเฉยตัวเลย จนเราตัวไปกูตาดีจนเราก็อุตส่าห์ลงเป็นแม่มาสโลสักแค่มาจันทาบีมาทุกเชียร์แลมป์ยาสีบีอ่ะจนเราดูเชียร์ได้ไปตรงยาวเราก็ไล่เขยนี่เลยสาเหตุการณ์ด้วยกองยิ่งสั่นในเงี้ยชูเกลีมาทุกอยู่เจ้าเสียกองยิ่งอุตส่าห์โน้ตสายเป็นนานเลยสักแค่เนี้ยมินิเนสเซ็คกันกว่าเลยเอริยานี่เดี๋ยวเส้นตัวด้วยวิญญาณเขยนี่ตัวด้วยมุ่งเดชจริงที่เล็บตัวไปไหมมาทุกชาวมุมมาไม่ตัวยาวจนเราดูว่านี่เลยสาสาจริงยาวไปมั้งลูก ชีทว่าสามปอชีนี่ยามานาไลเดตาวันเนี่ยเมลว่าหินซาชาบุทว่าตัวเลยจนูกะว่าตัวจุยะกางยิ้มจีเราพูดเดตินว่าจะลงเข้าทีบีว่าเสียชีพไปเพียบอยู่มาทูบีไลเดมาทูว่าเซลว่าจีเราจุยเดชีเทนี่เดชจนูกะทิ้งเจ้าจุยชาบีมีบ่งจะบ่งมือไลเดมีเอเชียงกางลาโรงูใส่จันทูบีกางยิ้มจีเราโก้แค่สองสามลีมีบ่งนี่พูดกันนี่เดชตาวันเนี่ยเมลว่าเปียยาวไลตุรุ่นเล่ม มุ้ยหนูยิ่งสูงเลยงูเจ้ากังปลาเลยเมื่อวานลีกว่าพี่ลุงเล็บยาวดูเงาสาบินตัวนี้พี่ลาลากุยตาเราเสพยิ่งเช้ามาสาบุนเอาใจนิมาสูรุตาวันนี้เมื่อวานเงากูเข้าเทียบอยู่ปลาลายสาบุบีว่ามาเนี่ยบีอมีเกเนเงาตาเนี่ยกังยิ่งจีเราเจ็ดเจนเลี้ยวตาอาปาเดียสาตาดอกังยิ่งจีเราอยู่เงาตาวะเจ็ดเจียงนอเลยสาตาบีขนาดเทียบนาบีอ่ะฉันเอาดู โต๊ะเต่าเนี่ยสั่นตัววาชี้สั่นใจยันนี่สาวเนี่ยที่ปาทูจ้ามือมามาดึงลูกเสียงเพียงเกลี่ยแล้วมาตาวันเนี่ยเมลว่าจะโน้นเนี่ยมาทูนอกาไล่ปีตัวรู้ใจใจเนี่ยจะส่งเดียใจเป็นในใจจะโน้นนักกูเล่จีเนี่ยเอาตาใหญ่ตัวเลยตัวรู้พากิสาวิเล่าทารีมาเปียวเจ้าเสียงเสาโตมองยิ่งแต่บีมุลูชิมิจูเปียโตเชนี่มาทูสู้กูพูดดีชาวบ้านเราเพียงตัวเราไม่จ้าเดียวกูพูดดีรู้สั่งเดียจะโน้นนิมมองเงี้ยเพียงใครเลยด่า เอ๋เบียปาทูจ้ามือมาไม่ใช่เปล่าจี้อะไรดีกว่าญาเป็นเป็นเล่าชาบงชาเลยญาเป็นด้วยตีท่าไหมห้องเราเด็กกูพูดดิรู้ตัวเองญาเป็นด้วยแต่จ้าสุรญาเป็นเล่าชาบงชาเลยแต่เนี่ยยันนี่จะคุยจะพลาโตเจ้าอุจจารีเนี่ยกี่ยาวไปรู้เบียโตเจ้าอุจจารีเลยเบียกูพูดดิจะเป็นเนี่ยอุจจารีมาดูโจแค่เนี่ยจ้าเลยจันโอกาตาวันเนี่ยเมลูโตเจ้าอุจจารีสุรเสียด้วยทางเงินโตตาพี่ตัวเลย จันโอดูมักสู้สีกันอีกจ้าตัวเราตายเหนียวมาพี่สิบุงั้นอู่เจ้าอู่เรียวด้วยไม่ชอบมาจากคณะต้นเต็งส่งมาไปทางบุรีถ้าเจ้าอภิญญ์แล้วมาดีนักกองตาอมุยาพี่เหนียวจันโอทำไมจะเจนียาวชีแล้วเจนีเศร้าตัวเราคุณตาดีอาจันโอกูน้ำมันเลยเรียมยันนานเองน้ากาไล่ลายทำไมจะเจนียามาเมลูเนตาว่ามันด้วยยาเวเชฟเปียวยันเล่าเช้าเนี่ยมองดูด้วยยาเลยมองดูหุ่นนักกองโตเจ้าอุ่นลาไปตัวเลยสู้
Hola, hote kui pudi. Di hiu jamawe jolai domlo. Ho hu ma jewri. Ha. Chanuka maudu nyum pya ya kongbo. Chin cha bo wa. Shilong khan shime doja u jibi. Say dwe tinga makin phipiyo. Kain bi miya ao ma. Ani ka jimiyo. Shin thai toa miye. Ta wa. Melo. La cha cha. Kui gao ni. Chanuk do ta da ji kho tan cha. Say yong a lungeri ne. Saka wai phe pyo ni han tu ye. Ta wa ne melo. Pian tu piyo shao lai. Mountain Kuta dia, Jenu Dota Pietau, Namalehan, Zanta Gini. Tame Chetania Shaunare, Tawane Melo, Jenu Labria, Dota U Gibi, Kuru Kurene Mie, the Kulumu, Yenangene Shini Tai. Menu Jenu Pelotun de Soma Tale, Dumiaya Taimua Uriu Maju, Tangang Bautu Matapu Piora Minibilla. Oh, Jenu Mada Varegui, Nama Pisiavo, Didicaro Quilubiva Gui. Jenu Melone Tawau, Man Mani Eti. Jenu utan jay dalu, utan long shao lai. Hoodi, barimia dota pinia le. Dumia nia maligua, say shao bao. Digong ni ti me long shui lalu utan loye. Aku turu julara. Dota umaho bubia. Nan bolu kore. Doi muiha uri. Di muiria. Lu dui nao lightada. Tu u jure tu sui. Anan cameo. Shao ya niao lightada. Nan bong mui tang jabu nawa shia molo. A long pasa hong da shigong dale. ลบบ่าวกุ้ยพูดิจนเราแกบ่าวเปียเมนูตามาเลยโตจะอัวตะหลอกจี้มะล่ะกว่าเราเปียวเตช่าจี้อู้มาแซ่เปี่ยวตุยป่าเลยพูดิอ่ะดีใจเปียวนี่หลุมบ่ผิดเตียวตะคุกุเลุ่ยมาบ่ลงมาเมอู้ตันหลอดีกองนี่จ้องสะคันลุยบ่าอันนี้แห่สิบิตาวะเนี่ยเมนูสอดติยะเมียงูเมเมผิดนี่จ้าเลยกูตาตีหลุริวอะคันนี่มามะนี่ไข่เมเนอะเปียวถั่วไข่เมียวกุ้ยเมมานี่ไข่เมีย ทุกทีทาริบาสร้างทากันพี่เอ๋พี่เป็ดจ่าเลยมามีเสวยเล่าทามีหัวหน้ากูมีหนูอวยสาวอยู่ชุดมีโชว์ละมีหนูกูแน่นชาตลอดเผาทามีกูตาดีอะจะหนูเปลี่ยนใจตู้ลู่รีวกุ้งเปลี่ยนมาทวันนี้กันบีตู้ลองทาร์เอทินุยกงทั่วสี่ชิวมาเนี่ยเชื่อมโลทินี่อะเชื่อมไปปูจิอามโลรู้ว่าเจ็บมาหน้าทิ้งใจมีเสวยเล่าพี่เอ๋ค่ะลู่อาลองอัดวิ่งเอาไว้สิบีตาวันเนี่ยเมลองเอาไว้สาวอยู่มีโชว์บี ตุลูกขณะกูปองนามงนี้พิวพิโยลูอุเลมานี่สิจนุดตัวซาเจตามเลยงั้นปงมวยจนุดดูลายาแลใจตู้อู้ชูตัวเมตุยเอ็นเอาแค่ไล่มาพิจดจนุดดูเปลี่ยนลายาเอชิเบกานีลามาจริงดีอากูมวยอุตมะชาโรมามุปูบีตีจ้าสิบุมวยอุตโลจนุดดูลูซุเนคาวิวิเอชิเบจามาเยี่ยมปอควยทาพิโยเอชิเบจามุมีเอาดีปูบีมียาสิบุเทคันทายจนุกะเอชิเบจามุ อธิการอุติวีตาเวนชูมาพิบิโอแต่ท้าตุริโอเปเปเลวจีไคทาเลจนุดดูลูซัวประตูมาสกามสุเวยังแต่ใจใส่สวาชินีเลยยาจะพิบีนั่นไรเซนายแค่เจ้ามาจนุดมีเบียนโบมวยอุควยทาเรนียวโชตัยยุยชาไลจาตะคูมีไลเดจนุดอาลงและทางใหญ่นักกูสู้ใครบิโอแต่นักกูมองเต็มบีมีเบียนโบมุสุดูทางไทยจาเลงานปุ่งจี้จนุดดูชิยาวโตตาเรจีเอชินีพีลาบี มีเราดูอันนี้อยู่เช้าดอกแค่นั้นกูไม่ไล่ดอกจนุ่มยังลงผิวตัวเลยอาจารย์ว่างานปุ๊กจี้จนุ่มดูท่าละเถอะกางจีนี่ละเจ้าเมย์เช้าใจเช็ดตะลงแค่กูแค่หน้าชีวีปู่ไม่ไล่ดอกลีวีจ่อแค่มีหนาวด้วยอะไรมวยมีลงเนื้อมีอย่างเอามาคู่มวยทวนนี่แหละทิ้งยาบีควักทาร์เลยไปพี่อ่ะท้อตาแมวเปล่าเปลี่ยนท่าหนาวพอบยานี่จนุ่มกางงานปุ๊กกูมันไม่มาต้องใส่จีบีใส่กูดึงยาวทาร์เลย มีเราดูตามมาสิงานปู่จี้เช่นนี้มาไม่เข้าไปสิจูบิโอตะคาร์เร่เป่าแต่ต่อมาตีใจจนเราเลยตั้งแต่ตีใจจะมีเปลี่ยนอะไรตัวเลยฮะเนี่ยเรื่องงานปู่จี้บ้าละงานแต่แต่เราจีเรื่องงานปู่จี้มันมีบุกว่าตีมีอะไรเราเจ้าผู้กองเนี่ยจนเราตะเพียงมอชาอะไรมีเนี่ยปีนี้เนี่ยใจมาเรานับว่าช่วยจีจ้าเนี่ยงานปู่มวยอ่ะกูขนาดใช้หน่วยบีมีบ่งจ้ามีจีบัวลามไม่ยากเลยค่ะมีพี่เอาอาบิโอไปเอาของอะไรเด้ จนุกางงานปงมวยไอ้หลุนลงไม่มาถึงลูกซึ่งลูกชาตัวไปไม่ลีจินชาเนี่ยแหละก็อันนี้เนี่ยเจ้าเนี่ยจีแต่ถึงก็ส่งเพื่อจันเนี่ยงานปงเย่เก่าจีเว่ปีกันไล่ตัวเลยกันก็ท้องมาส่วนเนี่ยมวยเก่าตั้งแต่จีสันมาบีอู่เก่าจีมัวไปอ่ะจนุนี่มีเพียงบ่เจ้าจ้าบีกูลงว่ามีเพียงบ่มาต้นเลยเลี้ยงสิ่งนี้เลยเก้อันนี้เก่งไปหมดลูกอาลงกูเนี่ยกูเปลี่ยนลูกจ้าบีมวยอู่ย่อมมวยอู่ว่าสาลูกจ้าบีอันนี้ไม่ใช่หรอเปล่าเ
อุตันลงกูตาดีไม่ลงตาว่าไปเจนี่ยเดพูดีมีแต่เดียใจอโตโจชิเมอแต่พี่เนี่ยเจ้าเนี่ยอะไรใจสิกูตีเนี่ยเอาท่าไหนนะอโตสิเอียก้าวเนี่ยทิ้งเจ้าไหนนะเบ้แค่จะเอ้ยลูกสิตีเนี่ยโนแต่ว่าไปดูข้าเช้าใจยาละอุตันลงอารมณ์โน่เล่าลาบีโซน่าเงี้ยมือยูอุตันลงมีแต่ปูเบียวเนี่ยข้าเห็นกำมาด้วยเนี่ยคุยกันเอาแต่เนี่ยละมันนายสักก้าวเดียวเส้นตะคุยที่เจ้าเนี่ยตัวเนี่ยลานายเชนี่เลย ง่าเส้นเนี่ยมีแต่ตัวป่วยตีตัวมาบ่อุตันลงสกัดเจ้าจะโน้ตตัวจ้าจ้าชิโม่ไล่ใจกูยิ่งพูดดิจะโน้นน้องตุ้มยาอัตัยมีอยู่มาพิเศษหรือเปล่าจะโน้นเลยกระดิบไปไหมน้าเปรอมาตุ้มยาอัตัยมีอยู่มาพิเศษหรือเปล่าตาวันนี้เมลว่าจะโน้นอันนี้มาวิ่งมาเยอะดูแกเปลี่ยวไหลเอจะโน้นตีมีอยู่เมนูมาตีละเปลี่ยวยังไงตีนี่มาเสียดูเปลี่ยวยังมาบ่มาสู้ลงเมื่อตัวไล่นายาเมซี่กันจะดูสิ สีเนี่ยตาเก่ามันเปลี่ยวตาไม่ค่อยดีเลยตาแต่ไม่มีเกี่ยวไม่เกี่ยวแต่มีโตตบาวาน้ำมาเลยดีเลยตาเก่าเนี่ยตาซาตระวารีและเจเน่ตีกงจ้าละมุลุจะรู้เสียมิวเล่โตหน้าบัวกว่าเก๋เก๋อันนี้ยังไม่ใช่หรอทำไมตัวซาจ้าหรออุตันลงว่าไอ้เสียมไอ้สาวทวดตัวตลุไม่ลงเนี่ยตาวาเลยมวยตาเจ็บเยอะกว่าเป็นเส้นเนี่ยทวดตัวเลยกูตาเดียวจะไปเล่นเนี่ยแพงกว่าใครมีจะโน่นนี่เช้าไร มวยตาไม่เจ๊กเหงาอยู่ในซองจ้าเราคู่พูดีโน้นเสียมวยอุจจาระใครได้จะโน้กับมวยตาไม่สาวกูตาดีชาติเป็นชาวไทยแต่ยังน่ามันเลยไม่ช่างตามาแต่ถ้ามุสูบเชียบอยู่ซาช่วยไล่ลาพูดีอ่ะซีท่าเรากูตาดีอ่ะจะโน้พี่อ่ะพี่หูเลยมวยตาไม่สาตัวมวยอันนี้พี่แข็งยันเนื้อเลยมวยตาสาตัวแต่ช้ามวยเรียตีเลยตัวมีหนวดซาช้าตัวสูบอยู่อันนี้พี่จ้าเลยสูบไปถ้าเชื่อจริงสักการ์เนาะ เขาไม่เอาดอกจะโน้เลยมาพิจารณาบุมองทัวจะโน้เลยมาพิจารณาบุมาทัวจะตาจ่อยู่แค่ยานี้จะตาจ่อยในเสียต่อเพียตัวเลยท่านเองโซน่ามวยอ่ะโตโตตาจีอะไรกูพูดดีรู้ด้วยเราช่างมาตัวงั้นบ่หลีกูตาดีเอโตจีมวยเฮาหนูเลยคอใจกายเต๋อไปสิกูรู้ไม่เอาฮะแล้วต้องพิจารณาละมวยเป้าเจ๋อสุดละเสียเอเดียเสียยิวเสียพี่เอาปูเลยจ้ะเสียพี่เป้าเลียนี่จะเสีย ไอ้สิ่งกูทุ่งเลยจ้ะสิ่งทุ่งตลอดบ่แต่จ้าไอ้สิ่งเดียวมือวิรู้ใกล้ไอ้สิ่งต้องเสียเราไปทุ่งลงไหนไปไหมงั้นบอกด้วยอ่ะจะขาเป่าเองไอ้สิ่งไอ้สิ่งต้องเสียเราทุ่งลงไหนเนี่ยเก๋ที่เราด้วยจริงเลยใกล้ไปสิมีมาเลยพี่อาพี่อ่ะจะเจ้าเสียกันเนี่ยมือว่าละไอ้สิ่งอากูเนี่ยไม่เนี่ยมือมีอุปยะแต่จ้ามือวิรู้ดีได้ด้วยมาเลยพูนอที่กันเนี่ยต้องรีดดังโจเรตีไล่เตะเดจะโน้กันรอ งั้นบอกกูด้วยเองแต่เด็กจะโน้ตัวโตตัวดังตาเรียโตมีผิวเนียร์อะไรโตเรตีกันนี่เนี่ยด้วยนี่ไทยแต่พี่จะมาสู้ลุตตาบ้ากูพูดดีจังอุดมมองเปลี่ยวว่าจะโน้ว่าจะมองดีเปลี่ยวเลยลุเทน่ะมาสู้เพื่อนเนี่ยไม่ยากยิ่งมันเรียกพูดดีเลยด้วยจังบอกตัวดังสูงเลยโตตังตาบ้าว่าจีนิวแม่สานายเนี่ยเนี่ยมีบอกตัวดังสูงเลยยิ่งมาปีดีขึ้นไม่ปีผู้ยงเนี่ยมากะที่มวยนาทีชาวผู้เลยกังสังเสียชีวิตอ่ะอันนี้จะยิ่ง เสียเส้นสายเนี่ยลูซ่ามิวเลยแล้วเราโยนเนาะปูเปียวเนี่ยทีเนี่ยแล้วด้วยเจ้ามาเว้ตูเปียวเราลูนี่ที่มันตีอะไรเนี่ยเปียกูจะได้ยังเปียวเปียวนี่มันตีไปไหมจะโน้กับเปียวโดนใจเดียบยังเปียวปั๊มแล้วกูพูดดีอ่ะงั้นปูจีมีวงจอบีคงทั่วแล้วฮะตัวบีสุวีทั่วทาระตอนนี้แต่เลยใจอ่ะวิเล่มีวงเปียวใจอ่ะแต่แกพี่มันไม่บาเว้สกับเปียวจีเรามาด้วยจังบุหุตุตาเลยส่งมันตีอ่ะเลยท่านนี่มวยอุตัย ก้าวเพียบีมีอย่างไรสุระป้าจำยังเลยถ้าเราได้เป็นตบเตียนี่เลยเสียสนิเลยมวยเอ็มยังรู้ว่าจะเป็นฟลิงก์กับลูมิวอากวนลีบังท้องชีพีอ่ะสิเอเลยมวยเด็กกางตีสองใจมาตัวเองน่าสงปองยี่ตัวอยู่ยังรู้มาแม่แต่พี่เอเจ้ทีมีอ่ะเจนยี่เกเลยแต่ช้ามวยรู้ว่าเอริมวยน่าเศร้าหนาลูยังรู้จีมีแต่เตตัวเองปองยี่กูมีอย่างลูเอริลูเจนตุลูตบเตียนไปตัวเองเนี่ยมาเป้าแต่จ้าลูมวยอุตเตปีก้าวมีอุตเตจ้าละ เก๋สกับพี่เลยก้าวหนีอย่าเล่นนะบีกูพูดดีอ่ะจะนี่ก็เป็นแม่ทาระจะโน้ว่าอามานาเลยสกับพี่หนีมีเช้าวันนี้กูจะดีเก๋สามสิบเอาแล้วกูพูดดีทำไมตัวสายอ่ะกูจะดีอ่ะจะโน้กูอ่านอาหารสกับสุยทำไมจะเดินนี่อาชีทำไมสบายมามองดูทำไมกูขยันไปอ่ะมวยตาเนี่ยมวยอู่แล้วว่ามาป่าวมาจ่าเลยมวยตาสายมวยในเชิงตัวพี่ไหนนะมโนตุเล่มาซาโรจังพี่เลยตัวทำไมมาซาดีเว้จะโน้นี่มาทายไปอ่ะ
อามันนั่นสาวตัวพ่อพ่อเบี้ยวนี่สาตบีจันโอเอฟูด้วยสาวเปลี่ยนเนจเชยชีทีไล่ปูบีเลยน้องมีอาใจเลยกูพูดดีเสียพูดตัวตาสการีแท้จ้าเจมาดีเลยน้องในเสพเยอะจ้าบ่เบี้ยกังดอนยาบ่เบี้ยกูจะดีเลยยานาทีตั้มนี่บ้านเนจ้าไล่เจมาอีที่ไกลไหนเนโอเคกูพูดดีจันโอกูพูดดีเสียดนาสกาวน่าท้องเจมิเมจันโอว่าเจงสามีทาร์เบี้ยเก๋ไอตัวกูพูดดีกูจะดีอามูนี่บีละ ตัวเลี้ยวเวทารีกิสัยแต่ส่วนที่สารมันสูงนัยจันโอ้หน้าเลี้ยงแค่เด็กสาวเบี้ยวบีมีกุญแจเล่าทารีนี่เอาตัวเบี้ยวเอเจทายเต้าหนีเลยแต่เชียร์ยาเสตนาอีกแค่ชีวิมูจันโอ้เอียบอกเล่าจ้าบีสิกูพี่ชอบเลยเด็กแต่นี่ก็เล่าชาตัวลายลูกเป็นแม่เนี่ยบีทำไมไปเลี้ยงซาตาร์เอียบอกกังชาลันเนี่ยเอียบอกตัวเราเลยเล่าจ้าบ่เล่าจ้าบ่เจ้าเสียมากังสัวเจ้าหนีลูกท่าใจท่าใจเจ้าเสียมากังสัวเจ้าหนีลูกเลยพูดดิท่าใจ มาเก้าสัวเช้าหลับไปจันโอ้ก็ลูเรซูญญาสัวโอเฮเตาอาซาปัตมาเอ็มแม่ลูเทมิเมอูเตาลงเอตันจามากระมังกันนั้นเอียบียาตันเอโกเซย์สังอโกเอ็มมองสัวพี่เซงเกเรจันโอ้ดูยันเนียงั้นปงมวยจ้าบุมีเสวยผิวชายเนียวลูรีพี่นัวตัวใจมีรุ่นยิงตัวบีเมและในเจมีเจ้าเนลินเทนีเรเอริเลมาเจ้าเสียมีกุญแจคู่กันจันโอ้กูซีจูนีโรจันโอ้ยังเอเชนีเอ็มยันเลวหนุยผิวเจ๋อเก่าหน่อย กูตาดีเน่เจ้าเสียยกตัวเชี่ยมาเก้าสัวเก่าลองทุยหนีใจกูตาดีอาเก้ามองแต่มูลุลองหนีในเจมเพื่อเด็กกูตาดีอาเดเล่มาเก้าสัวเดเล่ลองทุยหนีรอกูตาดีอาโกเจ้าตัวเอเจเสียอย่างว่าเชตินเน่ลุงเอ็ดจัวตาแหล่เน่เวนทูเข้าใจทำไมมาเก้าสัวน่าเจียมมาเปล่าอาลุนเอาสู้จ้ะตาพ่อเวนีระเมนูแล้วเนี่ยตัวเนี่ยไม่เจ้าพูดดิเจ้าดีตาเน่แต่จันโอ้ก็ตั้งแต่เนี่ยพี่แคบูเชียงเวนีรอ อุตันลงโอเฮตรีปีตันจังตั้งแต่กูนับเบียดเดียวสี่ปีเลยเดออุตันลงปีเอ็ดทำยังดูกันบีมาเก้าสัวอโปยาวเตจิโจโก้ปีทูไลโตเรไว้ชูท้าใจมาเจ้าเนี่ยชูจ้าลีกว่าเมนูเสียเตียจีเจนียล่ะมาเก้าสัวเอโจโก้ท่าเนี่ยปีทูโรน่าเจนสัวโอนี่แต่เนี่ยดูเล็บยันใช่ดอกจันโอเยข่าวมาเก้าสัวเลตเตอร์วิตีตัวเรปีเอ็ดจีนีจีนีอุตันลงว่ามาเก้าสัวไว้ชูผู้เปลี่ยนปีเอ็ดยิบูทูเปลี่ยน ไปยี่เนี่ยเป็นเพียงไรดอกมาเก้าสัวเอชชาชาแต่เนี่ยโอเฮยกูตาดีกูบอกนี่ความบีอ่ะทวีบูจูซาร์เลยกูตาดีกูบอกว่าความบีทวีบูจูซาร์เลยอุตันลงโอตันเจ้าไม่ลงตาวันเนี่ยจะช้าลุงเอรีมาเก้าสัวไว้ชอบบีชีเลดิวเดี๋ยวนับภาษีกันบีอ่ะมีบอกเป็นแหล่งแหล่งท่าไรเด็กมาเก้าสัวสู้ชาสัวโอเฮยสองแกนี่พูดดิเต้าที่เอาทุอุตันลงสกัดใจ มาเก้าสัวน่าเจนสัวยิ่งอยู่ยี่จะพี่พี่ยิ่งจ้าตัวเราเลยไอ้หน้าตาเรียจะพี่พี่ไอ้ชีพี่ปุ๊บปั๊บบีมาแค่ไม่ยันนายเอาแน่ละลูกอาลูกน่าสงสัยเด็กกูตาดีไอ้ชีนี่เก่าเหรอเลตเต้เนี่ยก็มีเนี่ยปอยยันทายาลีบะกูพูดดีตีแล้วเตะทายามาหกเบาไอ้สิบะท่านเนี่ยเบี้ยบอลลูที่เก่าอีเจ้าหล่าลาลีบะไอ้เจ้าเต่าเนี่ยเบี้ยงสูงเวลาลาบีจันโอเลยไอ้ไก่มาแข่งเอาลงทุยเตะปอยยันเนี่ย แต่งงอ่ะตัวเดียวบ่ดูรีเจ้าเมียลูเมียมาตายเนเน่แต่ทาร์เล่ปาราบ่กูตาดีอะที่เกี่ยอาการลูเอียบยากูกำลังตุยแต่งเดียเยจานี่เดี๋ยวนายชินีนายดีเลยกูตาดีพามามาพิเตียบีมาเก้าสัวเลตีบีมูลูเสียงว่าลุงเอรีวันเมียววันตาชินีใจจันโอ้ก็ยิบย่อจานี่เลยมาเก้าสัวเก่านี่เศร้าจีบีตัวเลยจ่อแต่ช้าตาเรียไม่ชีบีเม่เล่นเล่นเสร็จเสร็จลูเตียบ่จันโอ้ทุ่ยใส่ทาร์เล่ตาชินีเอาตุยอะไร เสร็จมาละเต้ยคุ้มมาทุ่งท่าตุลุแล้วเสร็จไปอุตันลุเสียงดีเอเต้นนั่นลงเนี่ยแผ่นดีท่าเลยมาเก้าสัวมีเว่ผู้ดีจ้าเสียงมีเอาแล้วเสียงรีบไปแผ่นดีไหนนะตู้มือท่าเลยเอาแล้วเสียงสีดีฮะกูท่าดีง่ายเอาใจเอเต้นนั่นลงเนี่ยมาเก้าสัวแผ่นดีเปียกนี่นู่นเดียวลงแต่ผู้เล่าท่าละคุ้มนี่นู่นจุดเดียดค่ะง่ายเอาใจเอาแต่ไหลเปียมีแต่ไหม นี่นุ่งเตียวลงเต็มเลยจะเป็นสุภาพทำไมเยี่ยชาเนี่ยยูมาลุไม่มาเดียวกะลูกเจ้าเป็นเชิงเจ้าเนี่ยมาไม่ดีกูตาดีนี่เศร้าตัวเบี้ยววันไปกูตู้ไก่นาเร่ทำยาวเนี่ยทูตัวไรดอกูตาดีมีบ่คุยจ้าตัวเลยไม่มาอีกตู้ส่งนี่ทำยาวไก่มียูมาลุชิมอยมาเก้าสัวตู้เอาจ้าเต้เนี่ยแผ่นดีท่าจ้าเปียวไรเย็นช่วยคุยไหมไปยังจีนี่เลยแต่จ้าเลยให้เขาหนิ แล้วหลวงชีหลวงพี่ก็ไม่เล่าใจเลยที่ได้แพ้ไปอ่ะชาลูจิวอะไรดีกว่า
กูที่เลี้ยงมันเล่าจานิจันโอเนี่ยอู้แต่ลงเปลี่ยนสก้าโดนตาทวันนี้ลุงเอรีน่าอุ้มเอาไว้ไหมเชิญชิวท่านเอกเข้าตัวเขาโดนเอรีใช้ตัวใหญ่เชิญชิวเอเมพี่จะดูไว้พี่นี่จ้ารู้เลยกูตาดีอาเดนท่านอ๋อจันโอขมยาวเสียงปุ๋ยไหมงาอัจฉริย์งาตีบาร์เอพูดีงามันดียาโร่มาตีกันงามิวเว้นแค่ตัวเสียชีเองงาเปลี่ยนอะไรอยู่ไม่ใส่เทเวตแต่ลงเต็งตัวไปบ่าใส่ชากูตาดี ขมยาป้าเบี้ยวเสียชีอะไรกูตาดีอ่ะไปกันตุยรีจะเล่าหัวทวนีเอาและในพี่ไก่ทารีลีตาอาเบี้ยวนี่จันโอกาลูเอาซูเนวิเอากูตาดีอยู่ปุ่ยจีบีมีว่ามาทันใจจันโอปังโบกางเต็นทารีเดเต็นเต้าแต่ไรดางาเวพูดีพี่กูตาดีกูตาดีเอ็มเต็มเต็มเปลี่ยวสกาจาวจันโอเอ้าต้องเล่าต่อเลยเฮาเดพูดีจะเพยอยู่ตัวเรื่องแล้วมา ดีกองเนี่ยงาด้วยเหรองาหนีได้เนี่ยดีพงสูมีเอจวัดจ่าเตเนงวีเล่ปีเม่ตุลุนดีเจนเลสันนี่เล่าลู่เจนเล่เล่าลู่ชาเล่ลู่เปียวละงาอุ้มมาอีนั่นมาในเซบีท่านเอกเข้าตาลู่กองเจนกวาดตาลู่งาไต่เนเน่ปะปะจะโตตู่ท้าอุ้มเปียนลู่บีโตตาพี่เพียนเอกเข้าแต่พี่แค่ละพูดีงาพี่กูงาพงกวีบีนี่ยาละเป็นแม่ลาบีขมยาโมนี่เมกูตาดีสก้ามาเปียววานี่เหรอ งาตีไม่รู้ว่ากว่ามาตีกันงาลีซายาเร่เมซี่อภิวิ่งแข่งยาละใส่เชนตัวตลุกแข่งซายาเร่กูตาดีลีตาอโตอายอนิบีพิลุตู้เป็นสนาจันโอเก็บีน่าเท่านี้ยาเร่เมย์เปียวเร่เจงซาลีงามีระพูดีงาอยากจะตัดเดลุอตีสูเนตีบาซีเร่โซมาเจงกูตาดีกูตาดีฮ่ากูตาดีอะจันโอเล็บออกมาอัตเตเปียวตัวแข่งเร่ ตู้พงกวยทายยูเวชจะกูจะเอาแทนอันนั้นบีจะมาลงกูเปียงตัวแก่เราเลยเชื่อช่วยเสียวแล้วจีมีรอตัวไอ้เนี่ยมาเชื่อเพียงเสียงเพียงแต่เปียงเดียวมีอะไรอย่างไรอายุสี่ปีจังจีวีซาดิวยาวลายตัวที่พงนวลนี่เป็นวิจิตรมันเนี่ยคืออายุอ้วนอายุสูงจีแต่ล้นนี่เราเลยสั่นเลียดีมาเวปีสองตัวบาบีน่าเสียงปีเกเรไรแต่เนี่ยอารมณ์เจสุติมาเลยเช่น